แตกตื่นมืนต๋ามาแล้ว ก็มางุมๆ ซวมๆ หาโทรศัพท์เครื่องฮับวิทยุก็ดี ก็มาเปิดฟังรายก๋าน สัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง รายก๋านเสียงธรรมแสงทองนี่ก็ฮับผิดชอบ บริหารเวลาดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน จัดรายก๋านอยู่ตี้บนห้องส่งของวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นในยามค่ำคืน ดึกๆ ดื่นๆ ในขณะตี้เปิ้นหลับไหลกั๋นอยู่ในห้วงแห่งความนิทรา เปิ้นก่ำลังฝันอยู่เนาะ ยามเมาอี้นะ เดินตี 2 ตี 3 นี่มันหลับโมน มันหลับลุ่มดี แต่ในขณะเดียวกั๋น สว อย่างเฮาตื่นมาก็ตึงใค่หื้อมันแจ้ง ใค่ไปเยียะก๋าน ลอบตอบแต๊บตี้หั้นตี้นี่พ่อง แต่ก็ประคับประคองไปเนาะ มันเถิงยามตี๋นฟ้ายกเต๋อ ก็มาฟังรายก๋านตุ๊ลุงไป ประคับประคองหื้อมันแจ้ง มันรุ่งแจ้งตี๋นฟ้ายกก่อนเนาะ มาปะกั๋นก็สามเจ๊า วันพัด วันศุกร์ แล้วก็วันเสาร์เนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็น้อมนำเสนอค้นคว้าเนาะ ทำก๋านบ้าน เอาอันนั้นหน่อยนี่หน่อย มานำเสนอศรัทธาหื้อได้ฟังกั๋นนะ แก้ง่อมแก้เหงา เป๋นก๋านตี้ว่าฟังกั๋นไปเนาะ ก็ข้อคิดตี้ดีๆ นะ ข้อคิดตี้เป๋นมังคละ เป๋นมงคลพ่อง เต้าตี้ได้ค้นคว้ามาอี้นะ ก็ฉะนั้นก็ฟังกั๋นไป ก่อนตี้จะได้เอิ้นเอ่ยไปตังคืนบุญสถานีต่างๆ ตุ๊ลุงก็จะน้อมนำไหว้พระเกินเน้อ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับต๋นกับตั๋ว กับครอบกับครัว ลูกหลานตานเต้าครอบครัวอยู่ดีมีสุขเน้อ พร้อมแล้วก็กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเลนะ พุทธัง อภิปูชยามะ อิมินา สักกาเลนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเลนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัทธาเทวะมนุสสานัง Buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā, padakkhiṇāni katvāna labhantatthe padakkhiṇe. Sabbītiyo vivajjantu, sabbarogo vinassatu, mā te bhavatvantarāyo, sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้ว ตังพระแก้วเจ้าตังสามประการเนาะ จงได้ดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอาราม ข่วงแก้วตังสาม ปกป้องดูแลฮักษาครูบาอาจารย์พระสงฆ์องค์สามเณรเจ้า เปิ้นอยู่กับวัดกับวาเนาะ มาสืบศาสนาขององค์พระสัมมาสัมพุทธเจ้า มาปิ๊นหน่อเน่อนาบุญ ศรัทธาได้มาทำบุญสักการะปูจากราบไหว้นะ นำศีลนำตานนำกึ๊ดนำสร้าง นำสร้างบารมีธรรม กึ๊ดสร้างห้างแป๋งขุดน้ำบ่อก่อกำแปงวัดวาอาราม ก๋านกุงลุงเริงเน่อ สะเติงบ้านงามเนาะ ป้อหลวงแม่หลวงก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ ปิ๊นล่มโพธิ์ล่มไทรของลูกของหลาน แล้วก็ตุ๊ลุงก็ขออันปิ๊นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่ ตี้เดินเหินไปไหนมาไหนบ่ได้ ก็เอาวิทยุเนี่ยเน่อ ปิ๊นกู้ปิ๊นกีมกั๋นไป จะนั้นน่ะเนาะ ป้อบ้านแม่บ้านจะขับรถขับลาออกคุ้มออกโคกก็มีสติก่อน สตาร์ทรถมันนักมันหลาย จอมเมาะออกคุ้มออกโคกออกซอยออกประตูโฮกก็เลี้ยวซ้ายเลี้ยวขวา ปลอดภัยไว้ก่อนเนาะ เดินตางแคล้วคลาดปลอดภัยทั้งขาไปทั้งขากลับเน่อ เอาละ ต๋อนนี้ไปตุ๊ลุงก็จะเอิ้นไปตางคลื่นสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะส่งเวลาตั้งแต่ตี 3 เถิง 5 โมงเน่อ ดังต่อไปนี้ขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษา และวัฒนธรรมนะ ของวัดฝายหิน ตำบลสุเตป อำเภอเมืองเจียงใหม่เน่อ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ องคหลวงในเมืองก็ฟังกั๋นครอบคลุมกั๋นหมดเนาะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม หลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เจ้าคณะอำเภอฝางเน่อ ปี้น้องตังแม่อาย ไชยปราการ ฝางนี่ก็ฟังกั๋นนักกั๋นหลาย ฟังแผวหล่ายแม่น้ำกกปู้นนะ แผวดอยลางปู้น ฟังกั๋นครอบคลุมกั๋นหมดเน่อ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโงเน่อ ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเน่อ FM 103.50 เมกะเฮิรตซ์ โดยปี้อ้ายใต้โหเฮา รุจิสมบัติ เงาคำ ลิงก์สัญญาณไปคลื่นนี้ดังไปไก๋แผวปู้นน่ะ เวียงป่าเป้าปู้นเน่อ อันนี้นะ ขอบคุณตังสองเฒ่าเฝ้าลานตวย น้ำบ่อหลวง ขอบคุณคลื่นวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตองเน่อ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปีวรมานิตเน่อ โซนใต้สายใต้ก็ฟังตั้งแต่เพลงลูกทุ่งเก่าๆ เพลงฮิตในอดีตแห่งความหลัง แล้วก็เข้าสู่รายการฟังธรรมกันต่อไป ขอบคุณสถานีวิทยุมนต์เสียงธรรม จากอำเภอแม่แจ่มเน่อ FM นะ วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครู หลวงพ่อพระครูมงคลวิสิทธิ์เน่อ หลวงพ่อเจ้าคณะอำเภอแม่แจ่ม ขอบคุณท่านพระปลัดอุทัย ตึงสองอุทัยตวย แต่ว่าฟังแม่ขันแก้ว เปิ้นโทรมาหาพระครู บางวันก็บ่ได้ยิน บางวันก็บ่ได้ยินนี่นะ ก็ก่อยอดสาฟังไปนะ แม่ขันแก้วเขา ตังปี้น้องแม่แจ่ม ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเชียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุคลื่นเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง และขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง ตั้งอยู่ตี้วัดบุญญาวาสวิหารเน่อ FM 106.50 เมกะเฮิรตซ์ โดยท่านดอกเตอร์จิรศักดิ์ ปันลำเน่อ ผู้อำนวยการสถานีวิทยุ ฝ่ายวิทยุนั้นก็คือขอบคุณท่านดอกเตอร์พัชริยา ฟองจันตา อันนี้ฝ่ายวิทยุเปิ้นก็ลิงก์สัญญาณไป ปี้น้องจังหวัดลำปางก็ฟังกั๋นหลงหลายแหละเน่อนะ ฟังกั๋นหลาย และปี้น้องบ้านไก๋แถม สีคำเรดิโอ สีคำเรดิโอนี้ บ้านนาเหลืองนอก อำเภอเวียงสา จังหวัดน่าน FM 92.50 เมกะเฮิรตซ์ แล้วก็ขอบคุณตี้เปิ้นฟังตางเฟซตางไลน์ ตาง ระบบต่างๆ ด้วยนะ ก็ขอขอบคุณเจ้าของสถานีทุกคลื่น ทุกสถานีตวยเน่อ ตี้ได้ลิงก์สัญญาณ นำรายการนี้ไปสู่ตันผู้ฟังตังหลายเนาะ ตี้เปิ้นได้ฟังกั๋นอยู่ตังบ้านตังจอง ช่วงตอนเจ๊านี่มันโมนมันโล่งดีศรัทธานะ สมองก็ปลอดโปร่งโล่งสบาย แล้วก็มันเงียบสงัด อากาศก็บ่ฮ้อนสักเต้าใด บ่ต้องได้เปิดแอร์ เปิดพัดลมเบาๆ เนี่ยเนาะศรัทธา ก็มานั่งอู้นั่งจ๋ากับป้อออกแม่ออก ศรัทธาญาติโยม เหมือนกับเฮานั่งอู้คนเดียว แต่ว่าคนฟังนี่หลวงหลายเน่อ นักหนาปาป่าน ตี้เปิ้นนอนบ่หลับตื่นมาจับก็ฟังกั๋นไป แล้ววันนี้เป๋นวันสำคัญตวยเน่อ วันศีลใหญ่ศีลหลวง วันพระใหญ่ วันเดือน 6 เป็ง วันนี้เฮาก็เกมเน่อเกมโตไปวัดไปวาต๋ามวาระโอกาสของเฮาจาวปุทธ งานบุญมีหลายวัดเน่อวันนี้นะ เดือน 6 เป็งนี่นะ ก็เดี๋ยวก็จะได้ประกาศข่าวสารงานบุญหื้อครูบาอาจารย์ ตี้เปิ้นจะมีก๋านมีงานวันนี้นะ มีหลายตี้หลายตางเน่อ ศรัทธาวัดวาอาราม งานวัดงานวาก็บ่ได้ละได้ลืมเน่อ ศรัทธา เต้าตี้ไปก็คนหลวงคนหลายเนาะ ก็ไป เปื้อว่าปี๋ไหนมีเตื้อเดียวอี้นะ แต่ละวัดเปิ้นก็มีประเพณีประจ๋ำปี๋ ก็คือจัดกั๋นกู้ปี๋อะ ก็เป๋นงานสรงน้ำพระธาตุกาต่างๆ นี่เฮาก็ไปกั๋นนะ ฉะนั้นวันนี้ก็เป๋นวันพระวันศีล ตื่นเจ๊าลุกเจ๊ากั๋นไป ซึ่งก็พร่ำว่าเป๋นวันพฤหัสบดี วันนี้เป๋นวันตี้ 13 เน่อ 13 ของเดือนมีนาคม พุทธศักราช 2568 มานี่นะ ศรัทธาญาติโยมตังหลาย วันนี้ตุ๊ลุงก็จะน้อมนำเอานะ น้อมนำเอาหยังตุ๊ นี่มันเป๋นข้อคิดตะเล่าตะอื่นเอ่ย ตังกอไก่ขอไข่ในลาว กอไก่ขอไข่ในลาวนี่หื้อศรัทธาได้ฟังกั๋น มันเป๋นจาใดตุ๊ ในข้อคิดอันนี้ ไผนี่มาจางเขนล้ำเหลือนะ ก็เดี๋ยวแล้วก็ตอน 2 นี่จะเตสนาธรรมมรดกธรรมปื้นเมืองเน่อ อานิสงส์ของการทำบุญวันเกิด แฮปปี้เบิร์ธเดย์ วันนี้ก็ไผตี้เกิดก็ดี หรือว่าสมมุติว่านี่วันเกิดเฮาก็ดี ตุ๊ลุงจะเตสน์ธรรมวันเกิดเน่อ เปื้อเป๋นธรรมมังคละ เป๋นธรรมมงคลต่อชะตาอายุ แล้วก็หื้อเฮาอยู่ดีมีสุข โดยเจ้าภาพวันนี้ก็ได้รับก๋านเป๋นเจ้าภาพโดยป้อหลวงเนาะ แก่เก่าเฮาเนี่ย ป้อหลวงสุเมธ อินตะแก้ว มาจากสันก๋ำแปง เปิ้นมาตึงครอบครัวเปิ้นนะ ลูกหลานตานเต้าสาม ภรรยา ก็มาวันนั้นน่ะ ทำบุญ ว่าตุ๊ลุงก็ว่า ป่อยได้ออกวิทยุเน่อ จะเตสน์ธรรมหื้อนะ เอ้เนาะ จะปันโจกอวยใจ๋หื้อ เอ้กะ ป้อหลวง ป้อแก่เก่า แก่เก่า แล้วทำท่านนึ่งก็แม่อำพันธ์ ญาณตาน โดยเน่อปี้น้องบ้านหวายนะ แม่อำพันธ์ก็อายุ 82 แล้วว่า บ่สีหนุ่มแข็งแรงเน่อ เปิ้นมากับลูกบ่าวเปิ้น แม่อำพันธ์ก็เกมน้ำหยาดไว้เน่อ เกมฮับปอนไว้ แล้วก็หลายๆ ท่านตี้มีเกิดวันนี้นะ วันเกิด หรือว่าสมมุติว่าวันนี้วันเกิดเฮา เฮาก็จะได้ฟังน้ำฟังธรรมอานิสงส์ของวันเกิดกั๋นต่อไปเนาะ แต่ก่อนอื่นนั้นตุ๊ลุงจะเล่าเรื่องอันนี้ กอไก่ขอไข่ในลาวนะ เป๋นจาใด ไผนี่มาจางเขนแต๊ ลองฟังบ่ได้ลงเน่อ เป๋นข้อคิดตี้ดีทั้งนั้นเน่อ ตั้งแต่กอไก่ถึงฮอนกฮูกนะ กอไก่หมายถึงหยัง กอไก่หมายถึงเก็บสิ่งที่ดีๆ เอาไว้ในใจ นี่ อันตี้ดีๆ เนี่ยไว้ในจิตในใจ๋ นึกถึงคุณงามความดีของตั๋วเก่าเฮาเนี่ย อันบ่ดีบ่งามก็บ่ต้องไปกึ๊ดมันละ เอ้น่ะเนาะ อันนี้สำหรับกอไก่ เก็บตั้งแต่เก็บเงินเก็บทองเข้าของสมบัติเอาไว้ดีๆ นะ เก็บความดีๆ สิ่งดีๆ ไว้ในจิตในใจ๋ ขอไข่เนาะ เข้าใจ๋กั๋น เนี่ย ถ้าคนเฮามันเข้าใจ๋กั๋นเนี่ยนะ ศรัทธา มันอยู่ไหนก็เป๋นความสุขนะ เข้าใจ๋อกเข้าใจ๋กั๋นนะ คอควายนี่บ่คอยชี้นำ ชี้แนะในสิ่งตี้ดีๆ นี่ จี้นำสั่งสอนซึ่งกั๋นและกั๋น เปิ้นเยียะบ่ใจ๋ใส่ บ่ถูกก็จี้นำเปิ้นไป ผ่อกอยดูแลปี้น้องเปิ้นบ้าน เปิ้นเยียะจะหื้อ เปิ้นแนะนำ เปิ้นสั่งสอน เปิ้นจี้นำ ปฏิบัติต๋ามเนาะ นะ ข้ององูเหรอ เนี่ย งองูนี่ งอไม้หมาดดู เดี๋ยวก็อันไม้หมาดดีกว่าเนาะ ข้ององูนี่นะ ก็แปลว่าง้อ เมื่อฮู้ว่าผิดเนี่ย เวลาผิดก็ยอมว่าละผิดนี่ จอจานนี่ก็เข้าใจ๋เน่อ ศรัทธา จอจานนี่แปลว่าจริงใจ ไม่ใช่จริงโจ้ จริงใจ ไม่เสแสร้ง แน่ ศรัทธาญาติโยมตังหลาย ไม่เสแสร้งแกล้งทำ คือจริงอกจริงใจ๋ ซึ่งกั๋นและกั๋นไป อันนี้นะ แล้วก็ฉอฉิ่ง ฉอฉิ่งนี่หมายถึงหยัง เฉยเมื่อใจ๋ร้อน ใจ๋ฮ้อนนี่ เวลาอากาศมันฮ้อน ใจ๋ก็ฮ้อนไปตวย แล้วก็เฮาก็ยอบยั้ง ยอบยั้ง ดับด้วยน้ำเย็นๆ เนี่ยเนาะ กิ๋นน้ำเย็นๆ เย็นอกเย็นใจ๋ ระงับจิตใจ๋ตี้มันฮ้อนลงไป เนี่ย ชอช้าง ช่วยเหลือกัน คนเฮาต้องแบ่งปันแฮง แบ่งปันน้ำจิตน้ำใจ๋ เปิ้นเยียะก๋านทำงานหยังก็ดี เปิ้นขอความร่วมไม้ร่วมมือ ขอแฮงก็จ้วยเปิ้นโดยบ่าโดยแฮงเนาะ บางพ่องมีบ่ามีแฮงโดยน้ำคำ น้ำคำกำสอนอะ เนี่ย จี้นำเปิ้นนะ บอกเปิ้นเป๋นอย่างเป๋นอย่างเอกอะนะ จริงใจ เฉยเมื่อใจร้อน ช่วยเหลือกัน จ้วยเหลือซึ่งกั๋นและกั๋น คนเฮานี่อยู่ไหนถ้ามีความจ้วยเหลือซึ่งกั๋นและกั๋น เปื้อว่าชุมชนนั้นนี่เจริญก้าวหน้าแน่นอน เป๋นชุมชนตี้มีความสามัคคีกั๋น เป๋นน้ำหนึ่งใจ๋เดียวกั๋น ศรัทธาญาติโยมตังหลาย ถ้าว่าเฮาต่างคนต่างอยู่ บ่จ้วยเหลือซึ่งกั๋นและกั๋นนี่ บ่เอื้ออาทรกั๋น อู้ อยู่ไหนก็บ่ม่วน เวลาปู๊นก่ะ ศรัทธา เฮาบ่จ้วยเหลือเฟื่อฟายเปิ้น เวลาปู๊นเฮามีก๋านมีงาน เฮาเป๋นเจ็บเป๋นยินอุ่นปู๊น ใผมาผ่อมากอยเฮาเนาะ ฉะนั้นก็จ้วยเหลือซึ่งกั๋นและกั๋นเน่อ จ้วยบ่ได้ตางก๋ายก็จ้วยตางใจ๋ จ้วยปัจจัย จ้วยบ่าจ้วยแฮง อีกอะเนาะ ศรัทธาญาติโยมตังหลาย ตึงจะเอื้ออาทรกั๋นต่อไป ช่วยเหลือกันและกัน ซอโซ่ นี่ ซื่อสัตย์ต่อกัน นี่ ซื่อสัตย์สุจริต จริงอกจริงใจ๋ซึ่งกั๋นและกั๋นไป ศรัทธา ยอเหรอ ยอผู้หญิง นี่ ญาติดีกั๋น เปิ้นว่า ญาติดีกั๋น จะไปหมางกั๋น จะไปบ่เข้าใจ๋กั๋นเนี่ย เปิ้นว่า หื้ออัน เข้าอกเข้าใจ๋ซึ่งกั๋นและกั๋น ญาติดีกั๋นว่า ซอโซ่นี่ซื่อสัตย์ ยอผู้หญิงนี่ญาติดีต่อกัน ดอเด็กละ ดูแลกั๋นเน่อ ศรัทธา ดอเด็กนี่นะ ดูแลซึ่งกั๋นและกั๋น เวลาฝ่ายใดฝ่ายนึ่งนี่นะ ศรัทธาเนาะ อย่างเป๋นกู้ผัวตั๋วเมีย กู้ตุ๊กข์กู้ยากกั๋น เจ็บเป๋นยินอุ่นก็ต้องผ่อกอยดูแลกั๋น เนี่ย ศรัทธา เฮาต้องผ่อกอยดูแลกั๋น เมื่อว่าเฮาอยู่ตวยกั๋น อยู่ตวยกั๋นมาอะ เวลาฝ่ายใดฝ่ายนึ่งเจ็บเป๋นยินอุ่นก็จ้วยกั๋น ผ่อกอยดูแล ดูแล ดอเด็กนี่ ดูแลซึ่งกั๋นและกั๋น ต่อไปเป๋นตอเต่า นี่ ตอเต่านี่ ติดตามข่าวคราว นี่ ติดตามข่าวคราว ข่าวสารบ้านเมืองก็ดี ข่าวเรื่องโรคภัยไข้เจ็บก็ดี ติดตามนะ ติดตามข่าวคราวกู้อย่างนะ เวลาหรือว่าลูกเต้าเหล่าหลานเหลนเฮาไปเยียะก๋านทำงานตี้หั้น ก็ติดตามข่าวคราว หื้อพ่องอยู่ดีกิ๋นหวาน นะ เนาะ ต่อไปนะ ต่อไปก็เป๋นข้อตี้ ถอถุงนะ เจ้าตอเต่าติดต่อถามข่าวคราว ถอถุงนี่แปลว่าไถ่ถามทุกข์สุข นี่ ศรัทธา ไถ่ถามตุ๊กข์สุข สารทุกข์สุขดิบ อยู่หื้อม่วนม่วน เอ้ยนะ ก๋านนักก๋านหนา นะ ไถ่ถามตุ๊กข์สุขนะ หื้อกั๋นและกั๋นเนาะ มีความสุข สบายดี เนี่ย ไถ่ถาม ทอทหาร นี่ ทำหื้อเปิ้นสบายใจ๋นะ ทำหื้อเปิ้นเฮาเนี่ยสบายอกสบายใจ๋เนี่ย ทอทหารนี่นะ ทอธง เธอคือเพื่อนเรา นี่ ทอธงนี่คือ เธอคือเพื่อนเรา นอหนูนี่น้ำใจมีให้กันเสมอ นี่ มีน้ำจิตน้ำใจซึ่งกันและกัน คนเฮานี่ น้ำบ่อน้ำคลองยังเป็นรองน้ำใจ น้ำไหนๆ ก็ไม่เท่ากับน้ำใจ น้ำใจก็เฮาแบ่งปันน้ำใจซึ่งกันและกัน ซ้ำเตอก็เฮาขอ เจ็บปินยินอุ่นไปขอน้ำจิตน้ำใจ เอารถไปส่งโฮงยากำลอ เอ้ยนะ ก็ไปได้ อันนี้แบ่งปันน้ำจิตน้ำใจหื้อเสมอกัน ต่อไปลง บอใบไม้ นี่ บอใบไม้นี่เปิ้นจะได้แบ่งปันความรัก แบ่งปันความฮัก มีไหนเจริญรุ่งเรือง อยู่ไหนมีความสุขอกสุขใจเนอะ ถ้าว่าเวลาบ่แบ่งปันน้ำใจน่ะ แล้งน้ำจิตน้ำใจ มีความฮัก มีแต่ความจัง มีความจัง ก็อยู่ไหนก็อยู่ฮ้อนนอนตุ๊กเนอะ ถ้าว่าอยู่ตี้ไหนมีความฮัก มีแต่ความจังกั๋นเนี่ย เดี๋ยวเกิดสงครามก่ะ ศรัทธาญาติโยมตังหลายเนาะ สงครามนี่ทำหื้อเดือดร้อนตึงโลกนะ ศรัทธา โอ้ อันใดก็ปูดก็แปง น้ำมันก็แปงเอี้ยก่ะเนาะ เมืองน้ำมันเนี่ย เปิ้นฮบกั๋น ส่อเข้าว่าจะยืดเยื้อเอี้ย เปิ้นว่านะเนาะ น้ำใจแบ่งปันความรัก ต่อไป แบ่งปันความฮักแล้วเนาะ ต่อไปปอปา โห หลายอยู่นะลุงเนอะ ปอปา ปลอบใจเมื่อท้อ เวลาเฮาท้อแท้นะ มันก็มีความท้อแท้ มันก็นำว่าเปิ้นว่าโต บางเตื้อบางทีก็มีความท้อแท้ ก็มีความปลอบอกปลอบใจนะ ซึ่งกันและกันไป ปอปา ปลอบใจเมื่อท้อนะ ต่อไปผอผึ้ง เผื่อแผ่ความสุข นี่ เผื่อแผ่ความสุขซึ่งกันและกันเด้อ ศรัทธาญาติโยมตังหลาย อย่างตุ๊ลุงก็มีความปรารถนาดีหื้อศรัทธาใค่มีความสุขกายสบายใจนะ มีโรคภัยไข้เจ็บนี่ก็ขอหื้อมันหอมมันหายนะเนาะ ศรัทธา คันมันบ่หายก็ขอมันทุเลาเบาบาง พร้อมยังจะเปล่งสุขภาพร่างกายดีเนี่ยเนาะ มีเงินปันเงินหมื่นก็ตาม แต่ซื้อสุขภาพดีถึงบ่ได้เนอะ อันนี้มันพยาธิไผพยาธิมันเนอะลุงเนอะ พยาธิไผพยาธิมัน มันปิ้นมาได้ มันก็หายได้นะ ศรัทธาเนอะ ไปท้อมันนะ ตุ๊ลุงก็ปิ้นมากำนุ่ม ว่ามันซื่อเนี่ยนะ ไปนอนโฮงยาคืนเดียวนี่เตียวได้เลยเนี่ย กล้ามเนื้ออ่อนแรงเนี่ยดู ศรัทธา แล้วก็ดีแล้ว เติมน้ำเกลือสองกระปุก ฉีดยา เอา เปิ้นว่าแคลเซียมอ่อนนี่นะ เปิ้นว่าหื้อกินก๋วยสีเป้าสุกว่ะ เนี่ย เปิ้นอย่างอั้น ศรัทธา นะ อ้าว แล้วถึงไหน พอพานเนาะ อันฝอฝาก่อนกะ เจ้าผอผึ้ง เผื่อแผ่ความสุขซึ่งกันและกัน ฝอฝา ฝากผีฝากไข้ได้ นี่ พอพาน พูดจาดี อู้จาดีซึ่งกันและกันเนอะลุงเนอะ ฟอฟัน นี่ ฟอฟันก็ฟังกันเสมอ ฟังกันพองกะ อี้น่ะเนาะ พอพานนี่พูดจาดี อู้จาดีนี่เปิ้นเรียกว่าปิยวาจา อู้อ่อนหวาน เปิ้นเรียกว่าอู้ม่วนจาหวาน มันจะว่าปากหวานกุ่นสุมใจ้นะ นะ อันนี้เปิ้นเรียกว่าอู้ม่วนจาหวาน ปิยวาจา ยิ้มแย้มแจ่มใส หื้อมีปราศรัยอักทักษาทักทายปราศรัยซึ่งกันและกันดีนะ พูดจาดี แล้วก็ฟังกันเสมอ เนี่ย ฟอฟันนี่ฟังกันเสมอ พอสำเภา ภูมิใจในตัวคุณ เนี่ย ภูมิอกภูมิใจ มอบกายถวายกัน คือว่าอยู่กันกุ้มเฒ่าเต้าตาย ภูมิอกภูมิใจ เมื่ออยู่กันครบนะ ครบเทอม คือครบเทอมชีวิตอะ ลุ่มหายตายจากกันไป ก็ถือว่าเสี่ยงบุญซึ่งกันและกันไป กันไป กันฝ่ายจายก็ฝ่ายญิงมาดึงจากกัน แต่นั้นพบกันเพื่อเจอ เจอกันเมื่อจากเนี่ย มาดึงจากกันไปเนาะ แล้วก็มอม้า มอม้าเนี่ย มองโลกให้กว้าง นี่ มันจะให้กว้างอย่างเดียวเนี่ย มองโลกในแง่ดี นี่ จะไปผ่อคนที่มันมาฮ้าย แล้วไปมองโลกในแง่ดี ก็คือว่าเปิ้นก็อาจจะไม่ดีนะ จะไปมองฮ้ายใส่เปิ้นนี่เนาะ แล้วก็อันนี้สำคัญนะ ยอยักษ์ ยิ้มเสมอ ยิ้มเสมอเมื่อเจอกันเนี่ย รอยยิ้มเนี่ย ศรัทธาญาติโยม มันเป๋นอันการลงทุนที่หน่อยนะ ยิ้มไปเถอะนะ ส่งรอยยิ้มไป บ่ว่าศัตรูหรือว่าเป๋นมิตรนี่ มี ส.ส. เปิ้นจะเลือกตั้ง คนนั้นเปิ้นบ่มีสตางค์สักเต้าใดอะนะ เปิ้นบ่มีสตางค์เต้าใด แต่ว่าเปิ้นนั้นส่งรอยยิ้มนะ ยิ้มแย้มแจ่มใส อู้ม่วนจ๋าหวาน เอา ปรากฏว่าเลือกตั้งได้ชนะเลิศเนี่ยเนาะ อันนี้ก็รอยยิ้มเน่อ ยิ้มแย้มแจ่มใส ก๋านยิ้มนี่เป๋นก๋านลงทุนหน้อยนะ แต่ได้กำไรนักเนาะ ร เรือ แปลว่ารักคุณที่สุด รักคุณที่เป็นคุณเนี่ย บ่ใจ้รักคุณเท่าฟ้านะ รักคุณที่เป็นคุณเนี่ย ล ลิง ก่อนนี่ตุ๊ลุงนี่เล่นลิ้นบ่นำ ก่อนนะ เป๋นนักเรียน มันสมัยเมื่อก่อนนะ เราทั้งหลาย พวกเราทั้งหลาย เล่นลิ้นไปหมดอะ ไปว่าบ่ใจ้หรอ ครูเปิ้นบอกนะ บ่ใจ้จะใด ล ลิงเนี่ยมันต้องลั่นลิ้น แต่มันบ่ใค่ลั่นลิ้นนะเนาะ เพราะว่า ร เรือนี่ รักคุณที่เป็นคุณ ล ลิงนี่ ละเอียดอ่อนกับความรู้สึกนี่ รู้สึกนี่ แต่ว่ารู้สึกเนี่ยนะ ว แหวน นี่สบายนะ ว แหวน ไว้วางใจกันได้ คนเฮานี่ตี้จะไว้วางใจ๋กั๋นได้นี่ เปิ้นว่ามีหยัง ต้องมีความมั่นใจ๋ในเปิ้น ฝากหยังกับเปิ้นได้นะ ฝากเงินฝากคำ ฝากรถฝากลา เอาฝากไว้กำเน่อนะ โอ้ ศรัทธาตุ๊ลุงหันคลิปวันนั้นนี่ น่ากลัวเน่อ มันมีมิจฉาชีพนะ มันมาอู้หยังกับคนน่ะ ในคุ้มมันมีกล้องส่องเนาะ กล้องวงจรปิดอะ มันก็วีแล้วมันก็อันนั้น ก็เดี๋ยวสะลึมสะลือแล้วนะ แป๋งหน้าเตยไว้นี่กุ้มไว้นี่ อันตี้เหยื่อมันน่ะ ก็เดี๋ยวนี้จกเอาสตางค์ไปหมด จกเอาสตางค์ในถุงเสื้อถุงเสื้อ แล้วขี่รถเครื่องออกไป ก็เดี๋ยวนี้คนคนนั้นก็ยังจื้นตวยนะ ยังกุ้มอยู่หะ แล้ววายรถปิ๊กมา รถเครื่องนะ สองคนนั้นก็เดี๋ยวมาบอก เฮ้ย เดี๋ยวเอากระแจมาหื้อกั๋นเนาะ มันนั้นก็วายไปรถ เอารถกระแจ เอากระแจหื้อเปิ้น เปิ้นขับสตาร์ทหนีไปว่ะ ดู เฮ้ย หมูคิงนะ สะลึมสะลือนะ ศรัทธาเนี่ย มันไปว่าไว้ใจ๋เน่อ ศรัทธาเน่อ มันเป๋นหยังแล้ว บ่กั๋วแล้ว บ่กั๋วแล้วไปว่าเน่อเนาะ ศรัทธา เปิ้นมันวางแผนมาดีนะ ศรัทธาเน่อ บ่าเดี่ยวนี้มิจฉาชีพมันนักนะ จะไปลื่นเน่อ ข้าวยากหมากแปงนะเนาะ ข้าวของเงินคำหาเข็ม หยังเปิ้นเอาหมดนะ ศรัทธา ฟังเขาเล่าหื้อฟังเนี่ย ตุ๊ลุงก็บ่ฮู้เนาะ น้ำคุเหลืองนี่บ่เอาไปเนาะ พูดจาดีฟังกันเสมอ ภูมิใจ ยิ้มเสมอเมื่อเจอกัน รักคุณที่เป็นคุณ ละเอียดอ่อนกับความรู้สึก ไว้วางใจกัน แล้วก็ ศ ค ศาลา ศ ค ศาลา ศึกษานิสัยที่แท้จริง นี่ แน่ แล้วก็ ส เสือ เดี๋ยวมันจบ ส เสือ ส่งเสริม สนับสนุน ห หีบ ห่วงใยกัน นี่ อ อ่าง เอาใจเขามาใส่ใจเรา แต๊กั๋นเนาะ ก่อนเฮาว่าเปิ้นน่ะ แต่เฮาเป๋นเปิ้นน่ะ เป๋นจะหื้อ เปิ้นก็เสียใจ๋ เจ็บใจ๋อย่างเฮาเนี่ยนะ ฮ นกฮูก เฮฮากับคุณได้ทุกเวลา จบ ศรัทธาญาติโยมตังหลาย ขอบคุณปี้น้องตังปู๊นเน่อ หนองหานสันทรายก็เนี่ยเนาะ ตี้เปิ้นส่งมาเนาะ ขอบคุณหลายๆ ก็ตี้จริงนี่เปิ้นก็ได้อ่านกั๋นหมดอะ ศรัทธาญาติโยมตังหลาย แต่ตุ๊ลุงเอามาซ้ำบ่ได้นะ เอามาซ้ำมาย้ำบ่ได้เนาะ เปื้อหื้อศรัทธาญาติโยมเนี่ย ตี้ตาสีตาสาตี้เปิ้นฟังกับวิทยุเปิ้นได้ยินนี่กั๋นเนาะ เอาแถมกำนึ่ง ศรัทธาญาติโยมตังหลาย จะอู้เรื่องมงคลกั๋นเน่อ จะอู้เรื่องมงคลก่อน เป๋นนี่ ข้อคิดนิทาน นิทานชาดก เป๋นมงคล 32 จ๊ะ มงคลคาถาเนี่ยเป๋นจาใด ก็ลองมาฟัง เปิ้นว่ามหามังคลชาดก มงคลคาถานะ เปิ้นว่า ณ เชตวันวิหาร พระพุทธเจ้าปรารภถึงมงคลสูตร จึงตรัสชาดกเรื่องนี้ เปื้อสอนหื้อภิกษุตังหลายหันถึงเหตุผลแห่งมงคลแปดประก๋านเน่อ แปดอย่างนั่นละ ศรัทธาเน่อ เป๋นจาใดก็ลองฟังผ่อดู ในอดีตนะ พระตถาคตของเฮาเนี่ยเสวยพระชาติเป๋นลักขิตดาบส ลักขิตดาบสนะ บำเพ็ญเพียรอยู่ในป่าจ๋นสำเร็จฌานได้นะ มีลูกศิษย์ลูกหามากมายเน่อ ครั้งหนึ่งศิษย์ผู้ตี้ไปบิณฑบาต ไปบิณฑบาตยังเมืองปาราณสี ก็ได้มีจาวบ้านมาใส่บาตรกั๋นนักกั๋นหลายเนาะ แล้วก็เปิ้นก็เลยกล่าวถึงมงคลคาถา ถามมงคลคาถากับตุ๊เจ้าหนุ่มเปิ้นฮู้แต๊ๆ กั๋นเนาะ ถ้าว่าบรรดาศิษย์ตังหลายนี่บ่ทราบบ่ฮู้อะนะ จึงกลับมาถามพระอาจารย์เนาะ ลักขิตดาบสก็จึงกล่าวว่า โอ้ ความเป๋นสวัสดิมงคลของบุคคลนั้นประกอบไปด้วยแปดประก๋านเกินเน่อ ลูกศิษย์ลูกหาตังหลาย ศรัทธาญาติโยมตังหลายอะเนาะ มีหยังพ่อง คือหนึ่ง เป๋นผู้ตี้มีเมตตา นี่ มีเมตตาค้ำจุนโลก แล้วก็เฮามีเมตตาแล้วนะ บ่ว่าสัตว์สิ่งหิ่งห้อยก็ มันก็จะมาคอยถามหยังกับเฮา เดี๋ยวก็เฮาเกยเอาข้าวอาหารให้มัน มันก็มาถ่ากิ๋นกับเฮาเองนะ แม้แต่ลูกหลานเนาะ เกยเอาหยังให้เขา เขาก็จะมาด้วยความเมตตา เมตตาเป๋นตี้หนึ่งแล้ว สอง ฮู้จักอ่อนน้อมถ่อมตนว่ะ ฮู้จักถ่อมตน อ่อนน้อมถ่อมตน คนเฮานี่ไปไหนนะ จะไปเอา เปิ้นว่าโง่ไม่เป็น เป็นใหญ่ไม่ได้ จะไปปุขุนเตอะกะ อันไปก็ว่า โอ้ วัฒนธรรมบ้านตุ้มจะอย่างอี้ มันต้องอย่างอี้ ต้องอย่างอั้น ไปลุอัน ไปลุประเพณีเปิ้นนะ อ่อนน้อมถ่อมตน ต่อไปเป๋นตี้สาม ข้อตี้สามนี่เปิ้นว่า ไม่ดูถูกชาติกำเนิดของมิตร นี่ มิตรแก้วสหายคำนี่เปิ้นซื่อใสต่อเฮา แล้วจายาขกูลเปิ้นจะตุ๊กข์ยาก ยากดีมีจนจะใดก็ต๋าม จะไปดูถูกดูแควนเปิ้นเน่อเนาะ ไม่ดูถูกชาติกำเนิดของมิตร ข้อตี้สี่ ไม่ทำลายมิตร เนี่ย ไปทำลายกั๋นบ่ได้นะ ไปหักหลังมิตรนี่บ่ได้นะ เนาะ ข้อตี้ห้า ภรรยาต้องรู้จักปรนนิบัติสามี นี่ อันนี้ก็มงคลแถมข้อหนึ่งนะ มงคลข้อตี้หกนี่หยัง จงรักภักดีต่อผู้เป็นนาย เป๋นเจ้าเป๋นนายเนี่ยนะ เฮาอยู่กิ๋นกับเปิ้น ก็ต้องฮู้จักจงรักภักดีนะ เป๋นคนขับรถหื้อเจ้านายก็ดี เป๋นหยังก็ต๋าม ก็หื้อมีความจงรักภักดี มีความฮักความเป๋นห่วงนะ คอยระแวดระวังหื้อกับเจ้านาย อันนี้ถือว่าจงรักภักดีต่อผู้เป๋นเจ้านายนะ มงคลข้อตี้เจ็ด ศรัทธาญาติโยม เจอในกฎแห่งกรรม นี่ อันกรรมนี่แน่นอน ศรัทธาญาติโยม เรื่องกรรม กรรมลิขิตนี่ ไผหลีกเลี่ยงบ่ได้ อย่างกรรมตังนอกตังโลกเนาะ ไปชดใช้กรรมตี้ในตาราง โอ้ มันจะแน่นอนเนอะ ก็เลยว่า เวลาว่าเปิ้นมีเงินก้างง่างก็ได้ ก็เริ่มติดกรรมหนีได้ แต่ว่าเคราะห์กรรม กรรมตี้มันจะติดสอยห้อยต๋ามเฮาไปเนี่ย มันตึงบ่ลืมเจ้าหรอก กรรมนี่นะ ชดใช้กรรมจุนได้ แม้แต่จาติหน้าจาติใดก็ต๋าม กรรมติดต๋ามไปกู้จาติอะ ศรัทธานะ แต่กรรมกับป้อกับแม่นี่จาติเนี่ยเด้อ เนาะ กรรมติดโหจะหลุดคือจาติเนี่ย เนาะ เจ็ดนี่เชื่อในกฎแห่งกรรม ข้อสุดท้ายข้อตี้แปด ถึงพร้อมด้วยศีลเนี่ย สิ่งเหล่านี้เรียกว่ามงคลแปดประการเนอะ โด มงคลแปดประการเนอะ ศรัทธา เมื่อข้อความมงคลปรากฏแล้ว ศิษย์ตังหลายก็กลับไปสอนหื้อความมงคลแก่จาวบ้าน จาวบ้านก็ชื่นชมยินดีในมงคลทั้งแปดนะ เรื่องนี้ก็กาลต่อมา ศิษย์อาวุโสก็คือพระสารีบุตร ส่วนว่าลักขิตดาบสนั้นก็คือตถาคต ข้อคิดเรื่องนี้เปิ้นสอนหื้อฮู้ว่า ผู้ที่มีมงคลทั้งแปดประการ ย่อมได้จื้อว่าควรสรรเสริญเนอะ นี่จบ ศรัทธาญาติโยม จบลงไป มงคลแปดประการเด้อ ศรัทธาญาติโยมตังหลาย นำเสนอหื้อศรัทธาได้ฟังกั๋นไปเนาะ เก่าพ่องใหม่พ่อง ก็เอามาเล่าสู่จู้กั๋นฟัง ทบทวนความเก่าความหลัง บางครั้งบางทีนี่ก็ โอ้ ได้ฟังมาแล้วอี้นะ แล้วก็ฟังต่อกั๋นไปแถม ก็เล่าสู่จู้กั๋นฟัง อันนี้เอาอันนี้มาว่าแถมกำนึ่งเกินเน้อ ศรัทธาญาติโยมตังหลาย อันหยังมาตุ๊ อันนี้มันเป๋นข้อคิดแถมอย่างนึ่งเน้อ ข้อคิดอันนี้เปิ้นก็บอกว่าในหนังสือนี่มันเป๋นหนังสือนวโกวาท โธ่ เปิ้นอธิบายตวยเน่อ นวโกวาทนี่เปิ้นบอกว่า สมณพราหมณ์ได้รับบำรุงฉะนี้แล้ว ย่อมอนุเคราะห์กุลบุตรด้วยสถานหก นี่ สถานหกมีหยังเฮปะล่ำ มีหกอย่างคือ นึ่ง ห้ามบ่หื้อกุลบุตรเนี่ยกระทำความชั่ว นี่ ข้อ 2 หื้อตั้งอยู่ในความดี ข้อ 3 อนุเคราะห์ด้วยน้ำใจ๋ใสงาม เน่อ ข้อตี้ 4 หื้อได้ฟังสิ่งตี้ยังบ่เกยฟัง นี่ 5 ทำสิ่งตี้เกยฟังนะ เพราะว่าทำสิ่งตี้เกยฟังแล้วหื้อแจ่มแจ้งเข้าไปแถม นี่นะ แล้วก็สุดท้าย 6 ข้อตี้ 6 บอกตางสวรรค์หื้อ นี่ อันนี้นะ ศรัทธา เปิ้นก็มีอรรถาธิบายว่า สมณพราหมณ์พึงอนุเคราะห์กุลบุตรด้วยสถานหก นึ่ง จี้แจ๋งสั่งสอนหื้อกุลบุตรฮู้จัก ก๋านประพฤติชั่วเนี่ยมันบ่ดี ละเว้น ฮู้จักบาปบุญคุณโต้ษ ฮู้จักประโยชน์และบ่ใจ้ประโยชน์ จะไปหันก๋งจักรเป๋นดอกบัว อี้นะ ศรัทธา อันนี้เปิ้นได้จี้แจ๋งสั่งสอนหื้อกุลบุตรฮู้จักละประพฤติชั่ว ข้อ 2 สั่งสอนหื้อกุลบุตรฮู้และก็ประพฤติสิ่งตี้ดีตี้งามกั๋นต่อไป ตี้เปิ้นสร้างสรรค์อี้นะ 3 หื้อปอนแก่กุลบุตรโดยความจริงใจ๋นะ หื้อศีลหื้อปอนนี่นะเนาะ ข้อ 4 จี้แจ๋งสั่งสอนหื้อกุลบุตรโดยข้อธรรมตี้กุลบุตรยังบ่เกยฟังนะ บ่เกยฟังมาก่อน ข้อตี้ 5 ข้อธรรมใดตี้กุลบุตรเกยได้ยินได้ฟังแล้ว แต่ยังบ่เข้าใจ๋ ก็จี้แจ๋งหื้อฮู้เข้าใจ๋แจ่มแจ้งขึ้นแถม อี้นะเนาะ แล้วข้อสุดท้าย ข้อตี้ 6 ข้อตี้ 6 นี่ จี้ตางสวรรค์หื้อกุลบุตรฮู้ ก็คือจี้แจ๋งหื้อกุลบุตรบำเพ็ญทานศีลภาวนา บำเพ็ญทาน รักษาศีล เจริญภาวนา นี่ จบลงไป ศรัทธาญาติโยมตังหลาย เอามาเล่าสู่จู้กั๋นฟังเน่อ ก็เอามาเล่าสู่จู้ต้านผู้ฟังตังหลายไป วันนี้ก็ได้มาเข้าสู่รายก๋านเนาะ ศรัทธาญาติโยม ก็ห่างเหินกั๋นไป ห่างหายกั๋นไปหลายวัน หลายนัด ก็แจ้งหื้อตังต้านพระครูอภิวัฒนวิกรม ผู้อำนวยก๋านคลื่นสีขาว บางเตื้อบางทีตุ๊ลุงก็ไปจ้วยก๋านจ้วยงานของครูบาอาจ๋ารย์พ่อง ไปโดนขี้ฝุ่นพ่องสังพ่อง ก็เลยอาพาธ อย่างตี้เปิ้นว่าน่ะเนาะ ไปนอนโฮงยุกโฮงยาตวยเอ๊ะกะ บัดนี้ก็ฟื้นโตขึ้นมาพ่องละนะ ก็เลยแจ้งบอกไปว่าวันพูกนี้ก็ต๋ามปกติเน่อ อี้นะ ศรัทธาญาติโยม แต่ก็สบายดีพ่องละ แล้วก็บางเตื้อบางทีก็ไปติดก๋านติดงานตี้หั้น ก็เลยห่างหายไปพ่องเนาะ ฉะนั้นต๋อนนี้ก็มาละ มาอู้มาจ๋า นั่งอู้นั่งจ๋ากับศรัทธาญาติโยมตังหลาย ก่อนตี้จะพักเบรกนี้ ตุ๊ลุงก็ขอประกาศข่าวมรณกรรมกั๋นเน่อ โดยว่าป้อหลวงยวงนี่นะ หาญขว้าง นี่ ป้อหลวงยวงนี่ อายุเปิ้นได้ 95 โอ้ ป้อหลวงหม่อนแล้วกั๋นเนาะ แหม 5 ปี๋จะปอ 100 ปุดโธ่ 4-5 แผ่นดินกั๋นเน่อนี่นะ ป้อหลวงยวง หาญขว้าง อายุ 95 ปี๋เนาะ เปิ้นตั้งอยู่ปู๊น ถิ่นฐานลำเนา เปิ้นอยู่บ้านน้ำดิบน้อย ตำบลน้ำดิบ อำเภอป่าซางเนาะ เปิ้นได้เสียแก่จีวิตไปตะวานี่กั๋นเนาะ ว่าแล้วเปิ้นจะเคลื่อนศพสู่สุสานป่าจ๊า บ้านน้ำดิบนี่ก็วันเสาร์ตี้ 15 มีนาคมเน่อ วันเสาร์ตี้ 15 มีนาคม ก๋างค่ำก๋างคืนก็เปิ้นจะมีเตสน์มีสวดกู้คืนเน่อ อันนี้ก็ตางคณะลูกหลานเลยก็เปิ้นก็ขอตุ๊ลุงประกาศ โดยมีท่าน อบต. ทองจันทร์ หาญขว้าง หรือว่า อบต. อ้อย ตี้จริงเปิ้นเป๋นตี้ปรึกษานายก หรือว่าเป๋นเลขาเนี่ยนะ อันนี้ก็เป๋นปี้อ้ายไตโหตุ๊ลุง เกยคบกั๋นมาเมินน่ะนะ แล้วก็ อบต. สมพงษ์ หาญขว้าง นี่ อันนี้เปิ้นก็เป๋น อบต. เหมือนกั๋น คณะลูกหลานเปิ้นน่ะ ได้ฝากประกาศมาเน่อ ใผอยู่ละแวกใก้เคียงตี้เคารพนับถือในต๋นโตของป้ออุ๊ยหม่อนยวง หาญขว้าง อายุ 95 ปี๋นะ บ้านน้ำดิบน้อย ตำบลน้ำดิบ อำเภอป่าซางเน่อ ก็ไปร่วมในก๋านส่งสก๋านตานคาบ เปิ้นจะเขิ้นศพกั๋นในวันเสาร์ตี้ 15 เน่อ นี่ก็ทองจันทร์ หาญขว้าง ฝากประกาศมาเน่อ ตุ๊ลุงก็จะได้เอาผ้าเอาไตรปัจจัยไปฮอมอยู่ก้าหั้นเนาะ ป้ออุ๊ยหม่อนยวงนี่ โธ่ เปิ้นค่อมวอดอยู่ในวัดในวาแต่เมินน่ะ เมื่อเปิ้นน้ำดิบหลวง เปิ้นมีวัดเนาะ แล้วก็เปิ้นมาแป๋งวัดดงนิมิต อยู่วัดวันค่ำวันค่ำอะ เนี่ย เปิ้นแป๋งวัดใหม่ๆ นะ ป้อหนานเล็งเขาเนี่ย เปิ้นก็อยู่กับวัดกับวา จากนั้นก็เลยประกาศบอกหื้อศรัทธาญาติโยมเนาะ ได้ฮับทราบ แล้วก็ข่าวสารงานบุญในกำเดียวกั๋นเน่อ โอ้ วันนี้มีงานหลายตี้ เพราะว่าเป๋นวันตี้ 13 เป๋นเดือน 6 เป็ง กิ๋นตานตี้ไหนก็หลายตี้นะ กำเดียวตุ๊ลุงจะได้เข้าสู่รายก๋านประชาสัมพันธ์หื้อครูบาอาจ๋ารย์ก่อนเนาะ ตอนนี้ตุ๊ลุงก็กึ๊ดว่าจะพักเบรกหื้อหน่อยนะเนาะ อู้มาเมินน้ำลายจ๋าง โยกย้ายค่ายตี้ ย่างไปย่างมา ยืดเส้นยืดสาย ทำธุรกิจส่วนตั๋วนะ แล้วก็มาเซาะหยังมาอู้มาจ๋า กำเดียวช่วงตี้สองนี่จะเตศน์ธรรม อานิสงส์ก๋านทำบุญวันเกิด Happy Birthday เน่อ แก่เก่า แก่เก่า ป้อหลวงสุเมธ อินตะแก้ว จากสันก๋ำแปงปู๊นนะ อำเภอสันก๋ำแปง แล้วก็แม่อำพันธ์ ญาณตาล อันนี้เปิ้นอยู่บ้านหวาย ตำบลมะกอก อำเภอป่าซางเนาะ แล้วก็ใผๆ ก็ต๋ามตี้วันเกิดวันนี้ หรือว่าวันใดก็ต๋าม สมมุติว่าวันนี้เป๋นวันเกิด เป๋นวันมงคลเนาะ ตุ๊ลุงก็จะได้เตศน์น้ำเตศน์ธรรมปั๋นโจคอวยใจ๋ ต้านตังหลายอยู่ดีมีสุขเน่อ มีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเห่อ กิ๋นข้าวลำกิ๋นน้ำลุงเน่อ นะ อยู่ดีมีสุขกั๋นต่อไป เอาละ ตุ๊ลุงพักเบรกสักกำก่อนเน่อ ไปหมุนคืนไปไหนเต๊อะ กำเดียวก็มาเนาะ เจริญปอน เอาแล้ว ศรัทธาญาติโยมตังหลายเนาะ ตุ๊ลุงก็ยกย้ายค่ายตี้ เตียวไปเตียวมา ยืดเส้นยืดสายไปหน่อย ว่านั่งมึนลงไป ทำธุรกิจส่วนโต แล้วก็มานั่งกั๋นอู้ต่อในชั่วโมงตี้สองเน่อ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสัพเพเหระ ปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยอง ก็มานั่งอู้นั่งจ๋ากั๋นในชั่วโมงตี้สองเนาะ ศรัทธาญาติโยมก็ฟังกั๋นหลวงกั๋นหลายนะ ละปูน เจียงใหม่ ลำปาง แม่แจ่ม แถวเมืองฝาง เมืองฝางก็ฟังกั๋นหลายเน่อ เมืองฝางนะ เอิ้นไปตางหน้านุงสูงซองสบายกั๋นดีเนาะ ไปตางปี้น้องตางแม่อาย ไชยปราการ ฝางเนี่ยนะ โอ้ เปิ้นฟังกั๋นหลวงหลาย ตี้เปิ้นฟังกั๋น ตื่นจื้นขึ้นมา มีหยังก็ฟังกั๋นแก้ง่อมแก้เหงากั๋นไปเน่อ ฟังกั๋นแก้ง่อมแก้เหงากั๋นไป อย่างแม่อุ๊ยดา เขื่อนแก้ว ก้า แม่แก้ว ก้อนแป้น ก้า เปิ้นฟังเป๋นประจ๋ำว่ะ เอิ้นไปตางอ้ายทองตวยเน่อ อ้ายทอง วงศายะเนี่ย เกยไปนอนตี้บ้านเปิ้นกับ กับอ้ายหล้าเนาะ ไปงานศพน้าเขาแล้ว เปิ้นต้อนรับจะดีเน่อ ป้อเลี้ยงจิตเขา ป้อเลี้ยงจิต หล้าใหม่เขานะ อ้ายลง หล้าใหม่เขา โธ่ มี สำเตยตุ๊ลุงก็ลืมไปพ่อง ปะกั๋นยังบ่เป๋นละอ่อนเลี้ยงควายตวยกั๋นอยู่อะ เปิ้นก็ไปเป๋นดีมีกิ๋นอยู่ตางแม่อายฝางปู้นนี่เนาะ อันนี้ก็เป๋นคนตี้เปิ้นเกยฮู้จักกั๋นแต่น้อย พลัดพรากจากกั๋นไปก็บ่ลืมกั๋นเนาะ ฉะนั้นก็ศรัทธาญาติโยมตังหลาย กำเดียวตุ๊ลุงจะได้เตสน์น้ำเตสน์ธรรม วันเกิดเนาะ ของป้อหลวงเก่าแก่เก่า กำว่าแก่เก่านี่คือเปิ้นเกยเป๋นป้อหลวงมา รุ่น 20 ปี๋กั๋นเน่อ ป้อหลวงสุเมธ อินตะแก้วนี่นะ ถามไปถามมาเป๋นว่าอายุเก้อเดียวกั๋น เสี่ยวเดียวกั๋นตึงตุ๊ลุงอะ โอ้ย เสี่ยวเดียวกั๋น แต่ตุ๊ลุงนี่จะหนุ่มเดินหน่อย ธันวา เปิ้นนี่เปิ้นจะแก่เดินเลยหน่อย แต่เปิ้นแข็งแรงเน่อ หุ่นฮางเปิ้นยังดีอยู่ ก็ขอบคุณเน่อ ป้อหลวง เอาโคมาตานก็หลาย อย่างแม่อำพันธ์ก็เอาหอมขาวหอมแดงมาแถม ก็มีหลงหลายอยู่ ก็เดี๋ยวจะเตสน์น้ำเตสน์ธรรม ธรรมมรดก ธรรมปื้นเมือง อานิสงส์ทำบุญวันเกิด ใผเกิดวันใดก็กะว่าวันนี้เป๋นวันเกิดของตั๋วเก่าเนาะ ตุ๊ลุงก็จะปั๋นโจคอวยใจ๋หื้อศรัทธาตี้เปิ้นเป๋นวันเกิดวันนี้ก็ต๋าม บ่ใจ้ก็ต๋าม ขอหื้อมีสุขภาพแข็งแรงอี้ก็ปออกปอใจ๋ละ อย่าเจ็บอย่าจ๋นนี่นะ มีสิ่งศักดิ์สิทธิ์อะหยังก็มาปกป้องคุ้มครองฮักษาอี้นะเนาะ แล้วไปอุ่นนะกะตุ๊เอ๋ย จะเตสน์ธรรมเกิน เตสน์ธรรมแล้วก็จะมาอ่านข่าวสารงานบุญ มาตักตังหลาย เปิดสายหน้าไมค์ศรัทธาได้โทรกั๋นเข้ามาเนาะ แจ้งผลก๋านฮับฟังกั๋นต่อไป ป้อจ๋ารย์ ป้อหนาดอ้ายแพะโป่ง ขอมาอาราธนาธรรมกั๋นหมอ พรหมมาเลยตนอกแอ่น ผาบต้องเต้นกระดานทอง ธรรมอันได้ดีทะลัดทะลอง ต๋ามกองแห่งนักปราชญ์ ผู้ข้าน้อยนาฏ ก็ขออาราธนาธรรม ธัมมะ ธัมมัง ปัจจัง อาราธนัง กะโรมะ ป้อจ๋ารย์นั้นอ้าย แพะโป่งปู้นเน่อ แพะโป่งบ้านโฮ่งได้เนาะ กำนันนิกรก็ปู้นนะ ฟังธรรมกั๋นเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โย จะ พุทธัญจะ ธัมมัญจะ สังฆัญจะ สะระณัง คะโต จัตตาริ อะริยะสัจจานิ ปัสสะติ สัพพะทุกขา ปะมุจจันตีติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันมีศรัทธาเก๊าเป๋นประธาน ต่างมีใจ๋บานจมจื้นปีติตื่นยินดี มาอัญจุลีขาบไหว้ ย้อนว่าเป๋นวันครบไขว่แห่งวันเกิด เปื้อจักหื้อผะเสริฐเจยบาน จึงกระตำบุญตานหยาดน้ำฟังธรรมพร่ำตวยไป ย่อมเป๋นปัจจัยผ่องแผ้ว เป๋นดั่งแก้วรัตนมณี ได้สวัสดีไปภายหน้า บ่ได้ต่ำจ๊าเคืองกา ขอศรัทธาผู้เป๋นเจ้าภาพ อันยอมือขาบก้มเกล้า ตังหนุ่มเฒ่าญิงจาย อันอยู่ยายยายมวลหมู่ อดถ้าอยู่ฟังไป แป๋งใจ๋ใส่ตังต่อ ต๋ามบาทข้อกำธรรมบาทนี้แด่เต๊อะ ศรัทธาอันว่าสัพพัญญู พระพุทธเจ้าต๋นเป๋นปิ่นเกล้า ติโลกาจารย์ นำสัตว์ตังสงสารมวลมาก หื้อได้ป๊นจากเคืองกา ได้เตสนากล่าวไว้ว่า สัตว์โลกไตรสงสาร มีประมาณหลายแหล่ นับบ่แป๊สังขยา มีหลายภาษาเจื้อเผ่า ตี้แต๊นั้นเล่าหากเหมือนกั๋น คือในปัจจุบัน เอาก๋ำเนิดอันได้เกิดมาเป๋นคน มีตั๋วต๋นสรีระก๋าย ย่อมได้มีเกิดแก่เจ็บต๋าย พลัดพรากบ่ป๊นจากเสียนาย บ่มีใผจักหลีกเว้นไปจากตังเส้น อนัตตาคือกายาแห่งเฮานี้ พระเกล่าวจี๊ว่าบ่ใจ้ของเฮา บ่ใจ้ของเขา สักกาก อันคนผู้อื่นหากยื่นปัน หากว่าเหมือนกั๋นจู้ผู้ บ่เว้นกู้ญิงจาย ต้านตังหลายมวลหมู่ จุ่งพร่ำฮู้ต๋ามธรรมนะ ดั่งพระองค์คำกล่าวว่าเล่าว่า คนเฮานี้เล่าเมื่อเกิดมา หัวตี้ก๋ายะมีเป๋นเด็กน้อย พ่งอ่อนอ้อยเยาว์วัย เมินนานไปขึ้นใหญ่ เตียวย่างเตียวได้ไปมาต่อเต้า มีก๋ายะเป๋นหนุ่มเป๋นสาว พ่องก็ขาวพ่องก็ดำแดง ต๋ามเผ่าพันธุ์แป๋ง ตกแต่งก๋ำเนิดแห่งใผมัน เมื่ออายุผ่านยามหนุ่ม มีหน้าจุ่มดีงามนะ กั๋นว่ากาละต๋ามล่วงไปไปนา อายุได้ 45 เลยไป เนื้อหนังอันใสล้ำล้น ก็มาเหี่ยวย่นยานหย่อน บ่เหมือนแต่ก่อนปางหลัง ย้อนว่าเป๋นอนิจจัง บ่เตี้ยงบ่มั่นเตี้ยง ฮู้ความเหงี่ยงไปมา เนื้อหนังมังสาก็มาย่นยอ บ่เป๋นดีผ่อดีแยง เกยแข็งแรงแต่ก่อน บัดนี้มันก็มาดูอิดอ่อนหิวฮอด กั๋นว่าอายุรอด 60 70 ปี๋ โรคามีหลายแหล่ ปานดำปานแดงแผ่เต็มตั๋ว ผมยังหัวก็มางอก เขี้ยวฟันก็มาออก หลุดถอนตุ๊กข์แซมซ้อนมากล้ำ กิ๋นข้าวกิ๋นน้ำอาหาร ของคาวหวานก็มาหยุดหย่อน ยามเมื่อแต่ก่อนก็ว่าดูดีดูลำ บัดนี้แม่นว่าต้มยำลาบซาแก๋งอ่อม หรือเป๋นของจ่อมของดอง สะปะผองผักไม้ จ๋ำเป๋นต้องได้ใจ๊ได้เลือก ของกิ๋นเป๋นเปือก อย่างบ่าเขือผ่อยตังบ่าหอยและกิมปู ตังแคบหมูแคบมัน ของขบฉันบ่มีไร้ กิ๋นบ่ได้หลายอัน ย้อนว่าเขี้ยวฟันมันหลุดมันหล่อน กิ๋นอันใดก็มาหยุดหยุดหย่อนหย่อนปอประมาณ กิ๋นอาหารก็มาเคี้ยวยาก กั๋นต๋ำเต้าและต๋ำบ่าเขือเผา ปอบรรเทากลืนง่าย กิ๋นจ๋นปอก้าย กิ๋นตึงวันตึงวันละ ตุ๊กข์หลายอันบ่ผ่อน ตุ๊กข์ซ้ำซ้อนปามาปาน กั๋นว่ากิ๋นอาหารบ่นาเลือกใจ๊ ไฟต้องไหม้จ้างบ่ตัน ต้องใส่มันบ่จักสู้ ตุ๊กข์มาสู่ล้ำมอก จ้างไหลออก ตึงตังลุ่มตังบน ตุ๊กข์เววนยามเมื่อแก่เฒ่าชรา ตัสมา เหตุนั้นเฮาคนหนุ่มเฒ่าญิงจาย อันนั่งยายยายมวลหมู่ พร้อมหน้าอยู่ฟังธรรมนะ ปากั๋นจื้อจ๋ำไว้ เอาเป๋นไม้ไต่สอนตน ว่าเฮาเกิดมาเป๋นคนนึ่งจาติ อย่าได้ประมาทลาสา ปิดหมั่นพิจารณาค่ำเจ๊า ว่าเฮานี้เฮาเกิดมาเป๋นคน ก็ย้อนบุญกุศลแต่ก่อน อันสร้างไว้บ่อนปายหลัง มาปะปังคืนครอบ บุญสยองตอบเฮาลา หื้อมีลักขณะล้วนถ้วน ตี๋นมือบ่ด้วนขางอ หูต๋าคอดีพร้อมไขว่ นับเป๋นบุญใหญ่หลวงหลาย ดั่งพระมุนีนายต๋นโยดโยด ได้ผายโผดเตสนา เป๋นคาถาว่า กิจโฉ ปฏิลาโภ ดังนี้ ไขกล่าวจี๊เป๋นไต ว่าปุคคละผู้นึ่งผู้ใด ได้เกิดเอาก๋ำเนิดเป๋นคน มีลักขณะต๋นล้วนถ้วน ว่าเป๋นบุญมากล้นอันประเสริฐ เป๋นบุญอันล้ำเลิศนักหนาแลนา ในกาละวันนี้นา ก็เป๋นวันดีอันประเสริฐ ก็มาเป๋นวันครบรอบวันเกิด เวียนมาเติงมาได้ล้ำเปิงเถิงสังขาร ได้กระตำบุญตานหยาดน้ำ ฟังธรรมพร่ำตวยต๋าม หากเป๋นประเพณีงามบ่เศร้า อันนักปราชญ์เจ้าหากสรรเสริญ ว่าเป๋นตางจ๋ำเริญไปนา คือยามอยู่โลกหล้าเมืองคน จักปาหื้อต๋นป๊นจากตางตุ๊กข์ยากจุประก๋าน ได้สุขสำราญค่ำเจ๊า บ่มีโศกเศร้าเคืองขี กั๋นต๋ายหนีคลาพรากต๋าดับจิตจากเมืองคน ย่อมเอาต๋นไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์ ได้สุขคืนวันบ่ขาดในอาวาสวิมานคามนา มีสัมปัตตินำหลายหลาก เป๋นติ๊บหากจุอันอันแลนา บ่เต้าแต่นั้น กันว่าบุญต๋นเสี้ยงขาด ได้ก๊อยก๊าจากเมืองสวรรค์ ได้เอาต๋นผันมาเกิด เอาก๋ำเนิดมาในเมืองคน ย่อมมีเนื้อต๋นบ่เศร้า ได้เป๋นเจ้าเศรษฐี เข้าของมีบ่ไร้ ดูตางใจ๊เตตาน มีปริวารแวดซ้อง มีปี้น้องวงศา ญาติกาหากเลิศแล้ว มีมิตรแก้วสหายคำเตียน ย่อมนำหื้อได้ยศศักดิ์ใหญ่เป๋นเจ้าคนนายคนทั่วสากลโลกใต้ ใผเผียบบ่ได้เป๋นตลาแลนา สัพพะสัตตา สัพพะตา สัพพะเคราะห์ สัพพะภัย สัพพะทุกขา สัพพะโรคา วินัสสันตุ เต อัจจะ ในวันนี้ก็หากเป๋นวันดี ทิฏฐิอันวิเศษ เหตุว่าเป๋นวันเกิดแต่ต้านนา ต้านก็บ่ได้ประมาทลาสา บ่ได้เกิดมาปางเป่า ตั้งใจ๋เล่าป้ำเป็งกุศล เปื้อยกตั๋วต๋นขึ้นสู่ใน หื้อได้อยู่เจยบานสุขสำราญบ่ขาด ต่อเต้าจาติปัจจุบัน หื้อมีอายุพรรณเตี้ยงเต๊า 120 ขวบเข้าวัสสา พยาธิโรคาก็อย่ามาใก้ เจ็บป่วยไข้ก็อย่ามาปาละ เคราะห์ตั๋วหาญอุบาทว์จุ่งก๊อยคลาดหนีหาย โจรมารพรายถอยไล่ อย่าได้มาใก้เบียนขี จุมอัคคีและลมร้ายจุ่งขดคายหนีไกล แม้นจักไปเหนือไปใต้ ตกเหนือออกใต้กู้ทิศา ตังสัพพะภัยยาใหญ่น้อยจุ่งกาคลาดก๊อยหนีหาย โจคลาภหลายหลั่งเข้า มูลมั่งเต้าเป๋นดี ยศศักดิ์มียศศักดิ์ศรีเรืองลาภ ไชยผาบจุมปู หมู่ศัตรูไหลเข้ามาขาบไหว้ ขอเป๋นข้าใจ๊อาสา แม้นจักหิก็ขอหื้อปันมา แม้นจักหาก็หื้อปันได้ แม้นว่ามักใฝ่อันใด ก็ขอสมใจ๋กู้เจื้อ ดังใฝ่เอื้อจุประก๋านแด่เต๊อะ สิทธิกิจจัง สิทธิกัมมัง สิทธิลาโภ ชโย นิจจัง สะทา โสตถี ภะวันตุ เต นิฏฐิตัง กิริยาสังวัณณนาวิเศษ จ๋าห้องเหตุธรรมอานิสงส์ทำบุญวันเกิด Happy Birthday ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 อ้าว จบไป ศรัทธา เป๋นมรดกธรรมปื้นเมืองเน่อ อานิสงส์ทำบุญวันเกิดนะ ก็มีศรัทธาตี้เปิ้นเป๋นเจ้าภาพเน่อ ศรัทธาญาติโยมตังหลาย ก็มีป้อหลวงสุเมธ อินต๊ะแก้ว ทำบุญวันเกิดขอหื้อมีความสุขตลอดไป อี้ดูนะ เปิ้นอยู่สันก๋ำแปงมาตึงศรีภรรยาลูกหลาน มากิ๋นมาตานกั๋นวันเกิด เปิ้นมากู้ปี๋นะ อย่างแม่ครูแดงกะเนาะ จำขี้มดก็หาแต๊ แม่ไข่แก้วบ้านเซ็งก็เนี่ย เปิ้นก็มาทำบุญตี้วัดปากตางเจริญ ผดขึ้นมาดอยน้อยพ่องเอ๊ะกะ เปิ้นก็มากู้ปี๋กู้ปี๋ ป้อหลวงสุเมธ อินต๊ะแก้ว ก็ยังทำบุญไปหายังป้อหลวงพุทธ แม่หลวงมูลตวยเน่อ อินต๊ะแก้ว ตี้ล่วงลับดับขันธ์ไปก็ขอน้ำบุญกุศลนี้จุ่งไปฮอดเถิงต้าน ได้กิ๋นได้บริโภคเป๋นข้าวติ๊บน้ำติ๊บเน่อ ป้อหลวงสุเมธ แม่หลวงอุไร อินต๊ะแก้ว พร้อมด้วยครอบครัว ถวายตานไปหน้าแถมหนึ่งซองเน่อ แล้วก็อันนี้ นายภูเมศ อินต๊ะแก้ว นี่เป๋นลูกเปิ้น นางสาวกุลสตรี จันอินเน่อ อันนี้ก็เป๋นลูกสะใภ้เปิ้น เปิ้นมากั๋นตวยกั๋นน่ะนะ แถมหนึ่งซอง อันนี้แม่ทองใบเน่อ แม่ทองใบ พลหาร อุทิศบุญกุศลไว้ปายหน้าเจ้ากรรมนายเวรเตวบุตรเตวดานะ แม่เปิ้นก็อายุ 80 ปลาย 84 อะเนาะ โต้ แข็งแรง ก็ขอขอบคุณ แล้วก็มีแถมครอบครัวนึ่งก็แม่อำพันธ์ ญาณตาน เปิ้นมาพร้อมกับลูกบ่าวเปิ้นเน่อ ทำบุญวันเกิดครบ 82 ปี๋นะ แม่อำพันธ์ก็แข็งแรงเน่อ หน้าแดงแสงเฮอเนี่ย เป๋นคนเมืองลี้ปู๊น ทำบุญวันเกิดวันตี้ 10 มีนาเนาะ ขอบคุณเน่อ แล้วก็อันแถมคนเนี่ย อันนี้ปู๊น ตุ๊ลุงไปจ้วยงานตี้วัดพระธาตุดอยขุมเงินปู๊นนะ นาทรายลี้ปู๊นนะ มาก็ไปปะแม่ซ้อน แม่ซ้อนปู๊น แม่หว่างบุญปู๊นนะ โฮมทำบุญมา 50 บาทเน่อ ก็ต้องขออนุโมทนาเนาะ มีแล้วก้า มีแล้วกั๋นเนาะ ก็ขออนุโมทนาเน่อ เดี๋ยวเอาปอนนี้ก่อนเนาะ เอาปอนนี้ก่อน หยาดน้ำไม้ตานเนาะ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา อายุวัฑฒะโก ธะนะวัฑฒะโก สิริวัฑฒะโก ยะสะวัฑฒะโก พะละวัฑฒะโก วัณณะวัฑฒะโก สุขะวัฑฒะโก โหตุ สัพพะทา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อ้าว อยู่ดีมีสุขกั๋นกู้ก้อกู้คนเน่อ ก็วันนั้นไปตี้วัดดงหาดนาคไปจ้วยงาน เอ๊ะ ขาดไปซองนึ่งครับ ปี้น้องแม่วางนะ ปี้น้องแม่วางเปิ้นมาปะใส่ตุ๊ลุง โอ้ ปะตุ๊ลุงก็ดีแล้วนะ โอ้ ผมเป๋นแฟนพันธุ์แท้เลยนะ เอ๊ะ แล้วก็ซองมันหายไปแล้ว ก็ว่าอ่านไปแล้วก็หาได้ ถ้าว่าบ่ได้อ่านก็ขอสุมาเน่อ ลืมจื่อไปนี่ ไปดงหาดนาควันนั้นเนาะ อ้าว ศรัทธาญาติโยมฮับศีลฮับปอนไปแล้ว ตอนนี้ไปตุ๊ลุงก็ขออนุญาตประกาศข่าวสารงานบุญหื้อครูบาอาจ๋ารย์ก่อนเน่อ วันพูกตุ๊ลุงก็มาอยู่นะ วันศุกร์ พูกนี้ก็วันศุกร์ วันนี้เป๋นวันพฤหัสบดี เป๋นวันศีลเดือน 6 เป็งเน่อ ลุกกั๋นมาแล้วบ่ ก็นึ่งข้าวนึ่งป๋า ทำหุงหาอาหารเนาะ ทำสำรับกับข้าวไปวัดไปวา 6 เป็ง วันนี้ศีลใหญ่ศีลหลวง งานบุญมีหลายตี้ เอาวันตี้ 13 วันนี้เน่อ ศรัทธาญาติโยมตังหลาย เปิ้นจะมีกิ๋นมีตาน 6 เป็งนี่ปู๊นวัดบ้านปางก่อนเนาะ บ้านปาง อำเภอลี้ เปิ้นก็มีงานสรงน้ำพระธาตุประจ๋ำปี๋เน่อ วัดของครูบาเจ้าศรีวิชัย โดยเมตต๋าท่านพระครูปลัดวินัย อภินันโทเน่อ เจ้าอาวาส เปิ้นก็จะมีงานสรงน้ำพระบรมธาตุเจดีย์ อนุสาวรีย์ของครูบาเจ้าศรีวิชัยนะ 12 13 วันนี้ก็เป๋นวันสุดท้าย ก็ปากั๋นไป ไปกิ๋นไปตานกั๋นเน่อ ในเมตตาธรรมท่านพระครูอินทวุฒิคุณ อันนี้เปิ้นเป๋นเจ้าคณะอำเภอลี้ แล้วก็ท่านพระครูพุทธิธรรมสุนทร รองเจ้าคณะอำเภอลี้ แล้วก็พระครูอุดมคุณวัฒน์ อันนี้ตี้ปรึกษาเจ้าคณะตำบลศรีวิชัยนะ พระครูปลัดวินัย อภินันโท เจ้าอาวาสเน่อ แล้วก็อันนี้ก็อำเภอลี้นะ ผ่านไป ต่อไปก็เป๋นวันตี้ 13 วันนี้เหมือนกั๋นเน่อ ตี้วัดห้วยกานนะ อำเภอบ้านโฮ่ง ในเมตตาธรรมท่านพระครูสิริสุตตาภิรัตน์ เปิ้นก็มีสรงน้ำพระธาตุเจดีย์ครูบาเจ้าศรีวิชัยตวยนะ วัดห้วยกาเนี่ย โอ้ เป๋นวัดใหญ่ แล้วก็บ้านเปิ้นกว้างเน่อ ไปสละสลงสรงน้ำกั๋นอยู่ละแวกใก้เคียงก็ไปเน่อ แล้วก็แถมวัดนึ่ง วัดป่าหกฟ้าเน่อ ตำบลหนองโยง อำเภอเวียงหนองล่อง ในเมตตาบารมีธรรม อาจารย์หลวงพ่อพระครูสุนทรปัญญารัตน์ เจ้าคณะตำบลหนองโยง เจ้าอาวาสวัดป่าหกฟ้า เป๋นครูบาอาจารย์ของตุ๊ลุงแถมกำนึ่งกั๋นเน่อนี่นะ อันนี้เปิ้นจะมีในวันนี้ละนะ เปิ้นก็จะมีพิธีสงฆ์ 8 โมง 9 โมงเนี่ยนะ เจริญพระพุทธมนต์กั๋น ครูบาเฮินเน่อ วัดป่าหกฟ้า ไปฟังน้ำฟังซอกั๋น มีมหรสพกู้อย่างเน่อ ป่าหกฟ้านะ วัดเปิ้นอยู่ก๋างชุมชน คนนักคนหลาย และแถมวัดนึ่งก็วัดดุงเหนือเน่อ วัดดุงเหนือนี่ก็เปิ้นจะมีก๋านหล่อพระเจ้าพระพุทธสิหิงค์ตวยนะ ในเมตตาธรรมพระครูกันตสุตานุกิจนะ อาจารย์มหาเสนอ ตี้วัดดุงเหนือนี่ก็อยู่ในเขตตำบลวังผาง อำเภอเวียงหนองล่องเน่อ อันนี้เปิ้นก็จะมีงานหล่อพระตวยเน่อ งานบุญใหญ่เน่อปี๋นี้นะ ต๋ามกู้ปี๋เนี่ยเปิ้นมีแข่งก๋องโหลงตวยนะ มีซอมีสังตวยนะ มีหั้นปี๋ตุ๊ลุงไปจ้วยงานก็ โอ้โห วิไล ชัยปราการนี่ จ่างซอเปิ้นซอม่วน โอ้โห วิไล ชัยปราการนี่นะ ไปจ้วยงานเปิ้นเตื้อนึ่งอะ โอ้ คนนักคนหลายเน่อ วัดดุงเหนือนี่นะ แล้วก็แถมวัดนึ่งก็คือวัดสิริมังคลาจารย์ ก็วันนี้อะเน่อ วัดสิริมังคลาจารย์นี่ก็อยู่ในตำบลเดียวกั๋นเนี่ย ศรัทธาบ่าเกยแล้วได้ยินเสียงตึ้งตึ้งตังตัง ถ้าจะมีดนตรีนะ ฟังนี่ โอ้โห ปอดึกปอดื่นเหมือนกั๋นเน่อ วัดสิริมังคลาจารย์ ในเมตตาบารมีธรรมอาจารย์พระครูธรรมธรประทวน อภโยเน่อ เจ้าอาวาสนะ แล้วก็ป้อหลวงวัชระ พรหมเสนชัย ป้อหลวงบ้านเนาะ เปิ้นมีตุ๊เจ้าหลายตุ๋น ท่านพระอาจารย์นายพล ท่านนายพลเปิ้นมาบวชเป๋นตุ๊เจ้ากั๋นนะ แล้วก็ตุ๊ปี้ตุ๊ตวยเน่อ อันโฆษกเสียงทองหั้นเน่อ หรือว่าท่านอาจารย์ประดิษฐ์ เปิ้นเป๋นโฆษกเสียงทองอะนะ แล้วก็แถมวัดนึ่งเน่อ อันนี้เป๋นวัดป่าไผ่บ่อทองปู้นเน่อ อำเภอดอยสะเก็ดปู้นนะ วันตี้ 13 นี่เหมือนกั๋นเน่อ วัดป่าไผ่บ่อทอง ในเมตตาธรรมหลวงป้อครูบาตวย แล้วก็ตุ๊ปี้สมนึก หรือว่าตุ๊ปี้สมนึก ก็เปิ้นก็ว่าสมนึกก็ได้ จื้อเปิ้นมีหลายจื้อเนาะ สมเพชร ปัญญาโน เปิ้นฝากประกาศมา มีซอไอ้จูขี้เม่งเน่อ ตลอดวันเน่อ ไปฟังน้ำฟังซอกั๋นนะ ไอ้จูขี้เม่งกับตุ๊ลุงก็ฮู้จักกั๋นดี ไอ้ปะกั๋นได้กู้งาน แล้วก็แถมวัดนึ่งเน่อ วัดศรีประดิษฐ์ วัดศรีประดิษฐ์ป่าคาว่ะ อันนี้เปิ้นก็อยู่ดอยสะเก็ดนะ มันพร้อมกั๋นได้ ว่าจะมีก๋านยกจ้อฟ้า ยกยอดฉัตรตวย อาบน้ำธาตุประจ๋ำปี๋ตวย อาบน้ำธาตุ และเปิ้นบูรณะพระธาตุใหม่เน่อ งามกว่าเก่า มั่นคงแข็งแรง โอ้ ก๋านบูรณะครั้งนี้ก็ 70,000 ป๋าย คือว่าฮิมแสนอี้นะ โดยแม่แสงจันทร์ สมรูป พร้อมด้วยคณะศรัทธาร่วมกั๋น จ้วยกั๋น ก็เปิ้นจะมีซอของเรวัต วันเพ็ญตวยเน่อ วันนี้ไปฟังซอเหมือนกั๋นตลอดวันเน่อ เอาแล้วก็งานต่อไป 17 เน่อ ศรัทธาญาติโยม วันตี้ 17 มีนานี่ก็เจิญร่วมทำบุญงานประเพณีสรงน้ำอนุสาวรีย์ของครูบาจักร อินทจักโก อดีตเจ้าอาวาสวัดทุ่งโป่ง ตำบลเหล่ายาว อำเภอบ้านโฮ่ง สถานที่ก็คือวัดทุ่งโป่งเน่อ ทุ่งโป่งนี่ก็ต้านพระสมุห์สุเมธี ฐิติโก เจ้าอาวาสเนาะ และมีซอตลอดวันตวยเน่อ วัดของอันตุ๊ปี้โอมเขานี่กะเนาะ ตุ๊ปี้โอม กฤษกร แสงเงินชัย ว.2 ว.8 หลิ้น ว. ตวยกั๋นนี่ แล้วก็ป้อหลวงคำเขากั๋นเนาะ หลวงหนานคำเขา เอางานต่อไป งานต่อไปอันนี้ อันนี้ก็วัดดอนชัยเน่อ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ เปิ้นจะมีปอยโหลงหอฉัน ตานหอฉัน ห้องน้ำก๋ำแปงวัดตวย วันตี้ 27 28 กุมภา โอ้ แล้วไปแล้วกั๋นเนาะ สุมาเน่อ แล้วไปละ แม่นวลสิริ แม่น อันนี้ก็บ่ได้เข้าหลายวันเนาะ บ่ได้เข้ารายก๋านหลายวัน แล้วแถมงานนึ่งก็ในวันตี้ 30 31 มีนา แล้วก็ 1 เมษา ตี้วัดสันเมืองเน่อ วัดของพระอาจ๋ารย์เณรหลัก ปัญโญนันท์ พระอธิการอิทธิกร ตุ๊ปี้เขา แล้วก็คณะศรัทธา ป้อหลวงสมชาย เพิ่มบุญมาเขา ป้อกำนันวิวัฒน์ ปัญโญยอดเขา พร้อมโดยป้อน้อย ป้อหนาน ป้อลาม ป้อลามเขาเนาะ เปิ้นจะมีงานเน่อ วันตี้ 30 31 มีนา แล้วก็ 1 เมษา ไฮไลท์เปิ้นว่าจะอยู่ในวันตี้ 31 ก๋างคืนจะมีสวดมนต์ตั๋นตวย เตศน์ธรรม ปฐมสมโพธิกา ธรรมจักกา พุทธาภิเษกกาอี้นะ แล้วเปิ้นจะมีสวดเบิกตวยนะ เบิกเนตรนะ คณะสวดก็มาจากวัดพระธาตุเจ้าสลีจอมตองอี้นะ แล้วก็เปิ้นจะมีโก๋นข้าวติ๊บตวยอี้นะ ไฮไลท์จะมีวันตี้ 31 เมื่อคืนนะ ไปกั๋นหลายๆ เน่อ ก็มีตึงวันอะ ตั้งแต่ 30 ไปนะ เปิ้นจะไขต๋าพระเจ้าตวยเนาะ ตี้วัดสันเมืองเน่อ ศรัทธาญาติโยมไปกิ๋นไปตานกั๋น อ้าว แล้วก็อันนี้ ศรัทธาญาติโยม อันนี้ก็วัด 15 มีนา ฉลองปอยหลวงศาลา อันนี้ศาลาอเนกประสงค์ตี้วัดเวียงท่ากานเน่อ วัดเวียงท่ากาน อำเภอสันป่าตองเน่อ 13 14 15 มีนาเน่อ โอ้ วัดเวียงท่ากานนี่ ปะโธ่ หน้าวัดเปิ้นเป๋นกาดเน่อ คนนี่บึดๆ เนี่ย เปิ้นว่าอย่างกาดโม่ได้ก่ะ มีสัปปะ มันออกหั้นหมดอะ เห็ดก็ออกหั้นเนาะ หน่อก็ออกหั้นเนาะ เปิ้นบูรณะ ขนาดบูรณะ แล้วก็สร้างศาลาอเนกประสงค์นะ เสี้ยงไป 2.5 ล้าน ดู ศรัทธา บ่าเดี่ยวนี้ถ้าว่าจะปอยหลวง ถ้าสร้างบ่ขึ้นล้านนี่ เปิ้นจะหื้อฉลองเน่อ ตานสังหลวงเน่อ ถ้าว่าเป๋นล้านขึ้นไปนะ อันนี้วัด อันนี้ครูบาหม่อนเจ้าคำ ขันธิโยอะเนาะ วัดดงเหนือเนี่ย เปิ้นจะมีงานนั่นน่ะ แล้วเปิ้นจะมีหล่อพระตวยเน่อ พุทธสีหิงตวยนะ ตี้วัดดงเหนือ งานต่อไปอันนี้ 2-3 เมษา อันนี้ตุ๊ลุงเมฆเน่อ ฝากประกาศมา ก็จะมีสรงน้ำพระธาตุประจ๋ำปี๋ตี้วัดดงมะเฟือง ดงมะเฟืองนี่จะเขตตำบลหยัง ศรีเตี้ยกาเนาะ เขาว่าเหล่ายาวอะ ตี้ 2-3 เมษาปู้นเน่อ ไก๋อยู่ ดงมะเฟืองนี่นะ เปิ้นงานประจ๋ำปี๋โด เอา แล้วแถมงานนึ่ง อันนี้ก็จะไปดีลืมเน่อ ศรัทธาญาติโยม งานนี้ก็เป๋นงานฉลองอายุ 60 ปี๋ ครบ 60 ปี๋เน่อ ก็โดยเปิ้นจะมีก๋านเจริญพระพุทธมนต์สืบจะต๋าหลวงนะ เนื่องในงานสมโภช ทำบุญสมโภช ฉลองสมโภชสมณศักดิ์พัดยศเน่อ พระครูสัญญาบัตร เจ้าอาวาสวัดลาดฉันโท แล้วก็ทำบุญอายุวัฒนมงคลครบ 60 ปี๋ พรรษาตี้ 28 ในเมตตาบารมีธรรมอาจารย์พระครูธีรกิจจาธิคุณ อเนก อธิปัญโญ เจ้าอาวาสวัดปากล้องเน่อ ศรัทธาญาติโยม ในวันตี้ 23 มีนาเน่อ 22 23 มีนา พุทธศักราช 2568 เวลา 9 โมง 39 เปิ้นจะสืบจะต๋าหลวงตวย พระสงฆ์เป๋นจ๋ำนวน 60 กว่ารูปกั๋นเน่อ เปิ้นเป๋นงานบุญใหญ่ อันนี้บ่ใจ้งานประเพณีเน่อ อันจะเป๋นงานประเพณีตุ๊ลุงแก้วเน่อนะ ครูบาแก้วเน่อนะ อันนี้งานฉลองสมณศักดิ์ของตุ๊ปี้นิด หรือว่าพระอดิเรก อธิปัญโญ พระครูธีรกิจจาธิคุณ เจ้าอาวาสวัดปากล้อง ตำบลน้ำดิบ อำเภอป่าซางเน่อ ก็ใผตี้อยู่ละแวกใก้เคียง หรือว่าลูกศิษย์ลูกหา อันเตว่าศิษย์โยมเจ้า ไปร่วมทำบุญเฉลิมฉลองกั๋นเน่อ ไปแสดงมุทิตาจิต ใผจะไปฮับสังกา หรือว่าใผจะไปเปิดโฮงตานนะ ไปทำบุญกู้สิ่งกู้อย่างก็เจิญกั๋นได้นะ ตี้วัดปากล่อง ตำบลน้ำดิบ งานนี้เปิ้นก็จะมีซอของอันไอ้จูขี้เหม่งเหมือนกั๋นเน่อ เนาะ ซอไอ้จูขี้เหม่งจะมาซอ ก็ทีมงานของป้อหลวงพันธุ์เขาเนี่ยนะ หรือว่าป้าพันธุ์แก้วเก๋ เมื่อคืนก็มีมวย 10 คู่ด้วยกั๋น มวย 10 คู่ด้วยกั๋นนี่เปิ้นประกาศตึงวัน ขจรแก้วทิพย์นี่ แล้วก็เมื่อคืนก็จะมีย้อนยุคนะ ย้อนยุคของโอมิวสิกนะ โอมิวสิก เมื่อคืนวันตี้ 22 นะ เปิ้นประกวดฮ้องเพลงด้วยวะ อันนี้มหรสพเนาะ ในเมตตาธรรมอาจารย์พระครูธีรกิจจาธิคุณ ป้อหลวงรังสรรค์ ศรีบุญเรืองกั๋นเนาะ ป้อหลวงอะ ท่านผู้ช่วยวิชัย โดยการนำของเมตตาบารมีธรรมหลวงป้อท่านพระครูสังวรศิลาภิรักษ์ อันเป๋นเจ้าอาวาสสมภารเจ้าวัด วัดสายมูล พร้อมด้วยคณะสงฆ์ตำบลแม่กา อำเภอสันป่าตอง จังหวัดเชียงใหม่ องค์การบริหารส่วนตำบลแม่กาเนาะ โดยท่านนายก แล้วก็ชมรมกำนันผู้ใหญ่บ้าน โดยการนำของป้อกำนันเฮา แล้วก็กลุ่มสตรีแม่บ้านวัฒนธรรมแม่กา ตำบลแม่กา กลุ่มหนุ่มสาวก็ดี และกลุ่มอาสาเลิศพันธุ์สะพานบุญศรีพลอยประดับยนต์นะ รวมกับพุทธศาสนิกชนทุกหมู่เหล่าเน่อนะ โดยรวมกั๋นจัดงานเตสน์มหาจาตุเวสสันดรชาดก 13 กัณฑ์ในวันเดียวนะ พระเวสสันดร 13 กัณฑ์ โดยได้อาราธนา โดยเตสน์แบบภาคกลางเน่อ สามธรรมาสน์นะ ดูศรัทธาญาติโยม โดยได้นิมนต์ท่านพระอาจารย์ราชันอริโย วัดกวางทองเน่อ ปู๊น จังหวัดพิษณุโลก นักเทศน์จื่อดังของประเทศไทย พร้อมโดยคณะทีมงานชุดใหญ่ไฟกระพริบ พร้อมโดยตั๋วแสดงประกอบ เปิ้นมีประกอบด้วยเน่อ ตั๋วแสดงประกอบเนี่ย ซึ่งจะมีพระเวสสันดร นางมัทรี และก็ชาลีกัณหา และพราหมณ์ชูชกด้วยเน่อ เหมือนกับอย่างอีกเก้ ศรัทธา เปิ้นก็จะเตสน์ไป แล้วก็จะมีภาพประกอบด้วย เปิ้นเรียกว่าเตสน์เวสสันดรทรงเครื่องนะ ไปผ่อพราหมณ์ชูชกอะ ไปผ่อเน่อ มันเป๋นตั๋วจะหื้อไว้อี้นะ ไปผ่อพระเวสสันดร รอมานางมัทรี ชาลีกัณหากั๋นเน่อ พร้อมกับกั๋นนี่เปิ้นจะมีนักแหล่ระดับประเทศกั๋นเน่อ คือคุณทศพล หิมพานต์ ทศพล หิมพานต์ เจ้าตุ๊ลุงว่าจะเปิดเพลงเปิ้นวะ เพลงทำบุญกันบ้าง เริ่มเต้นใช่ครับ แล้วก็น้องผักบุ้งด้วยเน่อ นักแหล่ขวัญใจเด็กๆ นะ แล้วก็มาโลมแหล่ในงานนี้โดยกำหนดงานก็วันอาทิตย์ตี้ 16 ก็ติดหน้าเนี่ยนะโลงเน่อ ใก้มาแล้วดู วันตี้ 16 มีนาคม 2568 เวลา 9 โมงถึง 5 โมงแลงนะ 9 โมงเจ๊าถึง 5 โมงเย็น โดยจัดงานเตสน์ในมหาจาตุเวสสันดร 13 กัณฑ์ในครั้งนี้ วัตถุประสงค์เปิ้นเน่อศรัทธาเน่อ เปื้อจะเป๋นก๋านเผยแผ่พระพุทธศาสนาและวัฒนธรรมอันดีงามแก่พุทธศาสนิกชนตลอดถึงเด็กและก็เยาวชนทั่วไป สอง เปื้อนำจตุปัจจัยตี้ได้รับก๋านทำฟังเตสน์ในครั้งนี้นะ สมทบทุนในก๋านสร้างหอระฆังของวัดทรายมูลด้วยเน่อ ศรัทธาเน่อ บ่เต้าแต่นั้นเปิ้นแบ่งเป๋นส่วนเป๋นส่วนไว้ เปื้อจัดซื้อข้าวป๋าอาหารแห้ง ข้าวสารอาหารแห้ง มอบแก่ผู้ยากไร้ ว่าผู้ด้อยโอกาสยากไร้ ผู้ป่วยติดเตียงก็ดีในเขตจังหวัดเชียงใหม่และก็จังหวัดละปูน ดังนั้นจึงขอเชิญชวนพุทธศาสนิกชนโดยทั่วไปร่วมงานครั้งนี้ด้วย พร้อมเพรียงกั๋นตามวันเวลาสถานที่ดังกล่าว ถ้าหากว่าใผตี้มีจิตศรัทธาจะฮับเป๋นเจ้าภาพก๋านเตสน์ก๋านธรรมก็ดีนะ ก็เจิญกั๋นได้เน่อ ติดต่อสอบถามได้ตี้ท่านพระครูสังวรศิลาภิรักษ์ เจ้าอาวาสประธานในการจัดงานในครั้งนี้โตยเนาะ พร้อมกันนี้ก็พระนักจัดรายการ โดยการนำของพระครูอภิวัฒนวิกรม เปิ้นก็จะไปร่วมงานร่วมการร่วมงานโตย พร้อมกับคณะครูบาอาจารย์ งานอย่างอี้นี่บ่เกยมีสักกำ เติมจะจัดกันง่ายๆ เน้อ ศรัทธาญาติโยมตังหลาย เพราะว่าองค์เตสน์เนี่ยระดับประเทศ แล้วก็องค์แหล่ทำดู องค์แหล่ตี้เปิ้น ทศพลหิมพานต์เนี่ยดู เปิ้นแสดงแผวหนังแผวละครปู้นน่ะดู เปิ้นจะมา ตัวจริงเสียงจริง มาปบมาปะกันตี้ข่วงแก้วอารามตังสาม ของวัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง ในวันติ๊ดหน้านี่เน้อ 16 มีนาคม เป๋นวันเดียวได้นะ ไปแต่ตอนเจ๊าเน้อ ศรัทธาเกียมสตางค์ไปโตย ติดบริจาคปู๋จากัณฑ์เตสน์กั๋นเนาะ ปู๋จากัณฑ์เตสน์ กัณฑ์เตสน์ 13 กัณฑ์ แล้วก็สามธรรมาสน์โตย โอ้ บ่เกยหันเน้อ ลองไปผ่อเนาะ ศรัทธาญาติโยมตังหลาย อ้าว แล้วก็ตี้ข่าวไปเจ้าก็จะไปลืมเน้อ ข่าวบริการประชาชน ข่าวมรณกรรม โดยว่าปอหลวงยวง หานขว้าง อายุ 95 ปี๋ ปอหลวงอุ้ยหม่อนเนาะ บ้านน้ำดิบน้อย ตำบลน้ำดิบ เปิ้นได้เสียแก่ชีวิตไป คณะลูกหลานก็จะได้เคลื่อนศพสู่สุสานในวันเสาร์ตี้ 15 มีนาคมเน้อ เมื่อคืนก็มีสวดมีเตสน์ตลอดเน้อ กู้คืนเนาะ ทองจันทร์ หานขว้าง สมพงษ์ หานขว้าง พร้อมลูกๆ หลานๆ ฝากประกาศมาเน้อ อ้าว วันนี้ตวยกั๋นเนาะ ตี้วัดพระธาตุม่อนจอมผ่อของตุ๊ลุงดอย เปิ้นจะบ่ได้ยินก้าเนาะ วัดพระธาตุม่อนจอมผ่อก็มีงานสรงน้ำพระธาตุวันนี้ตวยเน้อ พระครูปฏิภาณธรรมทินนะ ปู้นเวียงป่าเป้าปู้นเนาะ ศรัทธา ตุ๊ลุงจะตักตังหลายกั๋นเน้อ ศรัทธาญาติโยมตังหลาย ตี้เปิ้นโทรมาแตน เปิ้นจะตักกั๋นตังหลาย เอาอีกดู เห็นตังหลายมา ก็ศรัทธาญาติโยม วันพูกนี้ตุ๊ลุงก็จะเซาะน้ำเซาะธรรมมาเตสน์หื้อศรัทธาญาติโยมได้ฟังกั๋นแหมเนาะ ชมรมสกาย 79 นะ แล้วก็แม่หลวงสายฝน จันทร์กุณะ ปี้น้องหลายปิ้ง หนองผาขาวเน้อ ฟังอยู่ โยมนวลนิช ชาวชาติเน้อ วันนี้สดก่อเจ้า สดเน้อ สดเสียง ตัวจริงเสียงจริงมานะวันนี้นะ วันนี้เตสน์ธรรมก็สดๆ เนี่ยนะ โยมกันหา ศรีเพชรนี่ อันนี้ก็เป๋นโยมปี้ของท่านพระครูสถิตสารคุณ เจริญปอนเน้อ ฟังอยู่ ยงยุทธ มณีวรรณ ยงยุทธนี่ก็ฟังจากบ้านบ่อแฮ้วปู้นนะ บ้านบ่อแฮ้วลำปางปู้นนี่นะ อันนี้ก็ปี้น้องจากดอยน้อยพัฒนา หนองหานสันทราย ฟังอยู่ แม่แดงอำพร จังฟ้อน จากพุทธนิมิต หรือว่าแตนดอกไม้ ฟังอยู่เจ้า ฟังอยู่เนาะ บุญส่งจากลำปาง ไหว้สานะครับเน้อ โอ้ แม่หลวงสุมา ลังกาพิน นี่บ้านป่าห้า ตำบลเมืองจีเน้อ ปอหลวงทวีเขาเนี่ยนะ เปิ้นก็ฟังตลอด แม่พลอยเขา แก่เก่า ตังน้อยหนานทหารเก่าฟังอยู่ แล้วก็ไปตังงานปอมะลิเขาล้อ แม่สำรวยเขาล้อฟัง ปี้น้องเขาอะ แม่เจมส์จิตเขานะ ตำปูนนะ ตังเมืองจีปู้นน่ะ โอ้ เปิ้นฟังกั๋นหลายอยู่นะ แม่หลวงสุมา ลังกาพินก็ฟังอยู่เน้อ เอ้นะ อันนี้โยมยุพิน หอมมาลา ปี้น้อยฟังจากบ้านแม่โยก ฝายหินชัดเจนดีเน้อ เอ้นะ โอ้ อันนี้พระครูสุจินทร์ธรรมานุวัฒน์ ตุปีชาเน้อ เจ้าคณะตำบลม่วงน้อย เจ้าวัดวัดป่าตาล ไหว้สาตุปีนะครับเน้อ ไหว้สาตุปี ตุปีชานะ เอิ้นไปตังอาจารย์สุทัศน์ กันทวัง ปอจานเฮาโดยเน้อ โยมกนกพิชชัยนา อันนี้ก็ฟังจากห้วยงูในฝางปู้นเน้อ เมืองฝางก็มาแล้ว แม่สิรินทิพย์ บุญเลิศ ฟังจาก กทม. ฟังอยู่เน้อเจ้า นี่ฟังตางออนไลน์นะ อันนี้ก็เป๋นตี้รายจื้อรายนามตี้เปิ้น ได้ตักมาตังไลน์ ใผโทรมาแตนนี่ก็ตุ๊ลุงก็จะตักตังไลน์เนี่ยเน่อ ศรัทธาญาติโยมตังหลาย ตี้เปิ้นได้เข้าฟังอยู่ เมื่อวานนี่ก็ เมื่อเจ๊าอี้นี่เปิ้นฟังกั๋นหลวงหลาย ฟังกั๋นแล้วก็ตักกั๋นมาตังไลน์ ก็ขออนุโมทนาเน่อ เอาละเนาะ ต๋อนนี้ก็จะได้เวลาแบ่งปันเวลาศรัทธาญาติโยมได้โทรกั๋นเข้ามาเนาะ โทรกั๋นเข้ามา จะฮับสายก่อนเน่อ เจริญปอน เจ้า กราบไหว้สาเจ้า แม่น้อยกาดนัดนะเจ้า วันติ๊ดแล้วนี่ยายอันโทรฮอมทันมันเข้านะเจ้า แล้วก็เลยฮอมตี้อาจ๋ารย์บรรยงนะเจ้า กะกัณฑ์เทศน์ 100 นะเจ้า แล้วก็ธรณี 100 นะเจ้า แต่เป๋นจื้อของธัญรักษ์ เจตนาวัฒน์ นะเจ้า ยายโทรศัพท์รุ่นเก่านะเจ้า วันนี้ 6 เป็ง ปี้น้องตังหลาย หนุ่มเฒ่าญิงจาย กิ๋นขี้เหล็กเจ้า กุศโลบาย ป้อแม่แก่เฒ่า จุละอ่อนเจ้า ตี้บ่ชอบกิ๋น กิ๋นไปนึ่งๆ หื้อเป๋นอาจิ๋น ความจริงหื้อกิ๋นตลอดปี๋เจ้า ขี้เหล็กเป๋นยา ตำราบ่าเก่า ฮับดีเน่อเจ้า บำรุงหัวใจ๋ ของขมต่างๆ เป๋นยาหลากหลาย หมู่ลุนตายายบอกไว้เน่อเจ้า บ่าหอยขี้นกออกลำเคอเขา สะเลมสะเดา มันก็เป๋นยา เป๋นผักเป๋นไม้ มีหลายตำราตี้เปิ้นเอามา ตึงกิ๋นตึงต้ม ผักไม้กู้อย่าง ของตี้ขมๆ ของกิ๋นของต้ม ถ้าขมเป๋นยา ก็บำรุงดี บำรุงตับก้า ถ้าของเป๋นยามันก็ตึงขม ตุ๊ลุงยองฮาวบ่ชอบยาต้ม แต่ชอบของขมตี้เป๋นน้ำเจ้า เจ้า กำยองวันละกำนะเจ้า กำว่าหลับลุ่มนะเจ้า ภาษาไทยแปลว่าหลับลึกนะเจ้า ไหว้สาเจ้า หวานเป๋นลุ่ม ขมเป๋นยา เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สายทอง เจ้า ตื่นเจ๊าวันนี้ ลูกอันเขาก๋วยเตี๋ยววันนี้ เอาโรงทานต๋ำซั่วเมืองไปเจ้า ดีละ ฟังตุ๊ลุงอยู่ ฟังอันธรรมจ๋นจบเลยเจ้า ชัดเจนดีเนาะ สาธุเน่อ สาธุ สาธุ เจ้า สาธุ สาธุเจ้า สาธุเจ้า 089 955 6506 เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อุ๊ยสาวคุ้มตะวัน เจ้า ถ้าตุ๊ลุงสบาย วันนี้ไปขอยายเน่อ ตี้เก๊ามาขี้เหล็กนะ แต๊ก่ะ แต๊ก่ะ เอาดอกเอาเตียนไปจะ อธิษฐานยาดีแต๊ๆ วันนี้ วัน 6 เป็ง ตี้ต้นขี้เหล็กอะ มาลวกกิ๋นเลย กับหยังก็ได้หมดอะ กิ๋นกับมันก็ได้ อันนี้กิ๋นยาเน่อ ขอบคุณเน่อ เจ้า ลืมเน่อ เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงเน่อ อยู่ดีมีสุขเน่อ มั่นขวัญยืน เจ้า เหมือนกับอันพระอาจารย์เน้นหลักเปิ้นเล่าหื้อฟังนะ เจริญปอน กราบนมัสการ โอ้ สายบุญมาแล้ว ผักขี้เหล็กลวกกับน้ำพริกมะเขือส้ม เหมาะนะ ก็กิ๋นข้าวลำ ป้องกั๋นโรคภัยไข้เจ็บ ไข้หัวลม เปลี่ยนฤดูกาลตุ๊ลุง แม่นอะ เนาะ เดี๋ยวฮ้อนเดี๋ยวหนาว แต่ว่าวันซืนก็ได้ยินข่าวอาจ๋ารย์สมเพชรบ่ค่อยสบายนะ ถ้าจะมาตันสรงน้ำพระธาตุอยู่ เป๋นโรคไตย้อนเหรอครับ บอกเปิ้นกิ๋นผักขี้เหล็กหื้อกั๋นเน่อ นั่นแน่ วันนั้นยังอู้เล่นอยู่ ถ้าตุ๊ลุงมานิตมรณภาพจะเตศน์ตึงวันเตศน์ฟรี ลุง ผมก็แสดงความยินดีมุทิตากับท่านพระคุณเจ้าสองรูป ตี้อำเภอดอยสะเก็ด ตี้อบรมและสอบผ่านพระอุปัชฌาย์เน่อ โอ้ ดีแล้ว อนุโมทนาบุญ มีพระครูปทุมศรีธรรมรัตน์ วัดหนองบัวปทุมสราราม เจ้าคณะตำบลเขต 1 ตำบลเชิงดอย แล้วก็ท่านพระครูวิโรจน์จริยานุกูล ด็อกเตอร์ วัดป่าไผ่เฮาเนี่ยกะ ได้เป๋นพระอุปัชฌาย์ละ แต่ว่าไลน์มาจากกรุงเทพฯ ส่งไลน์หื้อกั๋น ผมก็แสดงความนับถือ แสดงความยินดีมุทิตาสักการะกับท่านพระคุณเจ้าทั้งสองรูปสององค์เน่อ โอ้ แสดงความยินดีมุทิตาตวยเน่อ ลูกศิษย์หลวงพ่อพุทธิธรรมรักษ์ เก่งทั้งนั้น พระอุปัชฌาย์ก็จะมีตี้วัดป่าไผ่บ่อทองนี่เนาะ ตำแหน่งท่านเป๋นรองเจ้าอาวาสวัดพระธาตุดอยสะเก็ดนู่นครับ ลุงอยู่ดีมีสุขเน่อ กึ๊ดเติงหา ด้วยความเคารพอย่างสูงครับผม เจ้า ขอบคุณ ผักขี้เหล็ก ผักขี้เหล็ก ขอบคุณหลวงพ่อเนอะ หลวงพ่อมานิษฐาวโร เจริญปอน ไหว้สาเจ้า อ๋อ เจริญปอน เจริญปอน เจ้า ฮะ ไหว้สาตุ๊ลุงเจ้า แม่จันปางงิ้วเจ้า โอ้ นี่ปางงิ้วเปิ้นฮับตอนใด ตอนง่ายแล้วก็ แต่ว่าแม่ขึ้นไปร่วมบุญแล้วก็บ่ได้ถามสักคำว่า บ่ใจ อันฟังตอนใดเนี่ย อ๋อ ทางโทรศัพท์เจ้า อ๋อ ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า แม่จัน นึกว่าจะร่วมบุญของตุ๊ลุงดอยอะ แต่ว่าไม่ไปละ วันนี้กะ เปิ้นก็ตุ๊ลุงดอยวันนี้กะ เจ้า เจ้า ไม่ไปตะวันละ ยังไปช่วยเปิ้นปักอันนั้นอยู่ เปิ้นแต่งตำหงตังกะ แม่นน่ะ แม่นน่ะ ไปปักธงเนาะ เจ้า ยินดีแม่จันเด้อ เจ้า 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 สาธุ บ่ได้คอมเมนต์ไปปานใด เปิ้นฟังตังไลน์เนาะ เจริญปอน หลุดไปละ เอาให้ได้อีกก่อนบ่ เจริญปอน สาธุตุ๊ลุง มาเป็นผู้สู้ชีวิตเด้อ ว่าไปเลย เจ้า ไหว้สาเจ้า แสงไฟสว่างตา แสงธรรมะสว่างใจ สว่างตาได้แสงไฟ สว่างใจได้แสงธรรมเจ้า ฟังชัดเจนเพื่อเข้าใจตุ๊ลุงเด้อ สาธุ เจ้า ตุ๊หัวเฟืองตำบลเหล่ายาวเด้อ ตำบลเหล่ายาวนะ ใช่ เจ้า อ้าว เจริญปอน นมัสการเจ้า โอ้ ท่านหลวงพ่อ โอ้ สายนักนะ ท่านหายไปไหนมา ครับ ไปเทศน์มาเหรอ อาพาธนิดหน่อย โอ้ ไม่เป็นไร ไม่หายแล้ว หายแล้ว หายแล้ว สบาย สิ้นเคราะห์แล้ว สิ้นเคราะห์แล้ว มีแต่สิ่งดีๆ ข้างหน้า นมัสการครับ ครับผม ขอบคุณหลวงพ่อเนอะ หลวงพ่อกฤษ อันนี้ก็พุทธอุทยานปางโม่นะ ก็ขอบคุณหลายๆ เนาะ วันพุธก็มาฟังกันแถมใหม่ ก็เวลาเดียวกัน อ่ะ แถมสายนั่นเนาะ เอ็นดูเปิ้น เจริญปอน ครับ กราบไหว้สาครับผม โอ้ พ่อหลวงสมบัติ ไหว้วาง ดงใต้พัฒนา สบายเรือน เรือนเนาะ สบายดีแล้วพ่อหลวง วันนู้นข่าวโทรวันนั้นเอง ท่าน แต่ว่าท่านบ่สบายเนาะ โทรไป หายแสบ ไปอันนั่นกะ มันไปหุมขี้ฝุ่นหนักต่อไป ลอง สาวก็ไหว้จวนกับไปแอ่วพุทธกะ นั่นได้เฝ้าวัดไง หลวงพ่อไปกะเนาะ ไปกับผมก็ไป หลวงพ่อไป โด่งไปสามสี่ก่อนหรอก โอ้ พอดี ไปแม่หลองไต่เนาะ แม่หลองไต่ ท่านไปมาแล้วเนาะ บ่เคยไปสักกำเตื้อน่ะ อ๋อ บ่ไปสักกำเตื้อเนาะ โอกาสหน้าเนาะ ครับ โอกาสหน้าถึงไปหรอก ออกพรรษาแล้วดูก่อนก้า ท่านไป พวกอะ ครับ สบายดีแล้วเนาะ ก็ปอทำเนาไปละ อ๋อ ขอบคุณพ่อหลวงหลายๆ เนอะ ครับ กราบไหว้สาครับผม ก็เอาละเนาะ ศรัทธาญาติโยม สมควรเวลา ตุ๊ลุงก็จะได้อำปาลาจากศรัทธาไปก่อนเนอะ วันพุธก็ค่อยมาปบมาปะกันใหม่เหมือนเวลาเดียวกันเนาะ อ้าว อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโชคมีชัยเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง